މިރޭގެ ޕްރޮގްރާމް ޚާއްޞަ ކޮށްލާފަވާނީ ރިޔާސީ ކެންޑިޑޭޓުންގެ ތެރެއިން ޕީޕީއެމްގެ ރިޔާސީ ކެންޑިޑޭޓާ ބެހޭގޮތުން ނޫނިޔާ ކެންޑިޑޭޓް މެދުވެރިކޮށް ތިބޭފުޅުންނާ ހަމަޔަށް ރިޔާސީ އިންތިޚާބަށް ޕީޕީއެމް ވަމުންދާ ތައްޔާރީތަކާ ބެހޭގޮތުން މައުލޫމާތު ގެނެސްދިނުމަށް. އެގޮތުން ޕްރޮގްރާމްގެ ބައިވެރިވަޑައިގަންނަވަނީ ޕީޕީއެމްގެ ރިޔާސީ ކެންޑިޑޭޓް ޢަބްދުﷲ ޔާމީން. އަނެއްކާވެސް އަޅުގަނޑުގެ ޓީމްގެ ފަރާތުން ހަމަ ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން އިނގޭތޯ. ޝުކުރިއްޔާ. އަޅުގަނޑު ފުރަތަމަ ސުވާލުގެ ގޮތުން ވެސް ދަންނަވާލަން ބޭނުންވަނީ މި ކިހިނެއްތޯ އެ ރިޔާސީ އިންތިޚާބަށް ކެމްޕޭންތައް ކުރިއަށްދަނީ؟ ހިތްހަމަޖެހިވަޑައިގަންނަވާތޯ އެ ކެމްޕޭންތައް ކުރިއަށްދާ ގޮތާ ދޭތެރޭގަ؟ މި ވަރަށް ގިނަ މަސައްކަތްތައް އެބަ ކުރެވޭ އިނގޭތޯ. އެކަމަކު ހިތްހަމަޖެހުމެކޭ ޖެހުމެއް އޮތްކަމަކަށް ނުދެންނެވޭނެ. އެއީ އަޅުގަނޑުމެންގެ އަޑު މިހާރު މިވަނީ ޓީވީ ސްޓޭޝަންތަކުން ކަނޑާލާފަ. ދުވަސްކޮޅެއް ވެއްޖެ ކަނޑާލާ ގުޅޭތާ. އެހެންވީމަ މިނިވަންކަމާއެކީ ރައްޔިތުންނަށް ލިބެންވާ މައުލޫމާތު ލިބޭ ކަމަކަށް މި އަޅުގަނޑަށް ގަބޫލެއް ނުކުރަން. އެއަށްވުރެން ޒިންމާދާރުކަމާއެކީ އަނެއް މީޑިއާ މަސައްކަތް ކުރައްވަން ވާނެ ކަމަށް ފެނޭ. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ މަސައްކަތްތަކާ ދޭތެރޭ އަޅުގަނޑު ދަންނަވާނެ ހަމަ މި މޫސުމުގެ މިދިޔަ މި އަނެއް 10 ވަރަކަށް ދުވަސް ފިޔަވާ އެހެން ހުރިހާ ދުވަހެއްގަ އަޅުގަނޑުމެންގެ ހަމަ ރަށްރަށުގެ ދަތުރުތަކާ އަދި މިހާރުވެސް ޕާޓީ އޮފީހުގަޔާ އަޅުގަނޑުމެންގެ ކެމްޕޭން އޮފީހުގަ ވަރަށް ގިނަ މަސައްކަތްތަކެއް މި ރިޔާސީ އިންތިޚާބަށް ތައްޔާރުވުމުގެ ގޮތުން އަޅުގަނޑުމެން ގެންދަން. އޭގެ ތެރޭގަ ހަމަ މި މީހުންނާ ގުޅުން ބަދަހިކުރުމާ، ރަށްރަށާ ގުޅުން ބަދަހިކުރުމާ، މާލޭގަ މި ހިންގާ މި މަސައްކަތްތަކާ ދެން މި ވަރަށް ޚާއްޞަ މަސައްކަތެއް ގޮތަށް އަޅުގަނޑުމެން މި ކުރަނީ، މި އަޅުގަނޑުމެންގެ ސަރުކާރެއްގެ ކަންތައްތައް ރައްޔިތުންނަށް ފައިދާހުރި ގޮތަކަށް ބަދަލު ވެގެން ދިޔުމަށްޓަކާ އަޅުގަނޑުމެންގެ ސިޔާސީ ވިސްނުމާ އެކި މި އިޤްތިޞާދީ ދާއިރާތަކުން އިޖްތިމާޢީ ދާއިރާތަކުގަ އުސޫލީ ބަދަލުތައް އަންނަން ޖެހޭ ދާއިރާތައް ފާހަގަކޮށްފަ އުސޫލީ ބަދަލުތަކާ ބެހޭގޮތުން އަޅުގަނޑުމެން މި ކަރުދާސްތަކެއް އެކުލަވާލަން ތިބޭފުޅުން ތި ވިދާޅުވި މެނިފެސްޓޯއެއް. އެކަމް އަޅުގަނޑުމެން ޚިޔާލުގަ މެނިފެސްޓޯގެ އެއް ޑޮކިއުމަންޓެއް ގޮތުގަ އަޅުގަނޑުމެން އަދިއެއް ޝާއިޢެއް ނުކުރާނަން. މި ޕީޕީއެމްގެ ޕްރައިމަރީގެ ޖަލްސާތަކުގެ ތެރެއިން ފެށިގެން އަޅުގަނޑުމެން މި އަންނަނީ އަޅުގަނޑުމެން ޕާޓީގެ ވެރިކަމެއްގަ ކަންތައްތައް ކޮށްދޭނެ އުސޫލުތަކެއް މި ކިޔާދެމުން މި އަންނަނީ އެކި ދާއިރާތަކުގަ. ދެން އިޤްތިޞާދީ ދާއިރާތަކުގެ ބައެއް ދާއިރާތައް ކަވަރކޮށްފި، އިޖްތިމާޢީ ޞިއްޙީ ދާއިރާ، ދެން މިއަދު ތަޢުލީމާ ބެހޭ ސިޔާސަތު މިކަހަލަ ދާއިރާތަކެއް މިދަނީ. ދެން އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ ވަރަށް އަވަހަށް މި ހަފްތާއެއްހާ ދުވަހުގެ ތެރޭގަ މި ލޯ އެންޑް އޯޑަރ ސިޗުއޭޝަން ނޫނީ އަމަންނާ ރައްކާތެރިކަމާ ބެހޭ މި ސިޔާސަތު އަޅުގަނޑުމެން ކަނޑައަޅާނަން. އޭގެ ޖެހިގެން އަންނަ ހަފްތާގަ ނަމަވެސް މި ގެދޮރުގެ ދަތިކަމާ އާއްމުންނަށް މި ފަސޭހަކަމާއެކީ އަނެއް މި އަނެއް ގެދޮރުގަ ނޫނީ ހިޔާވަހިކަން ލިބޭނެ ގޮތަކާ ދޭތެރޭގަ އަޅުގަނޑުމެންގެ ވިސްނުން ނޫނީ އަޅުގަނޑުމެން މި ގެންގުޅޭ މޮޑެލް އަޅުގަނޑުމެން ރައްޔިތުންނަށް ހުށަހަޅާނަން. ދެން އަޅުގަނޑުމެން މި މަސައްކަތް މި ކުރުމުގެ މި ހަމަ އެއް އަމާޒު ނޫނީ އެންމެ މި އެހެން ޕާޓީތަކާ ތަފާތު ވެދާނެ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ މި ވާހަކައެއް ދަންނަވާލާނަން. އަޅުގަނޑުމެން މި މަސައްކަތް ކުރަނީ އިޤްތިޞާދުގެ ދުވެލި ހަލުވި ކުރާކަށް ނޫން. އަޅުގަނޑުމެން މި މަސައްކަތް މި ކުރަނީ އިޤްތިޞާދު ތަފާތު ލެވެލްއަކަށް ގެންދެވޭތޯ. މިހާރު މި އޮތް ލެވެލްއުން ދުވެލި ހަލުވި ކުރުމަކީ މިހާރު މި ކުރާ ކަންތައްތަކުން ޚަރަދު ކުޑަކުރުމާއެކީ އާމްދަނީ އިތުރު ކުރެވޭނެ ގޮތްތައް ބެލުން. އަޅުގަނޑުމެން އިޤްތިޞާދީ މޮޑެލްގަ މިއުޅެނީ ހަމަ އިޤްތިޞާދުގެ ދުވެލި މުޅިން އެހެން ލެވެލްއަކަށް ލާން. އެއީ ގަބޫލެއް ނުކުރެވޭ ރާއްޖޭގަ މިހާރު މި ގާތްގަނޑަކަށް ހަމަ ކުރިއަށް އޮތް 5 އަހަރެއްހާ ދުވަސް ވަންދެން، އެންމެ މަދުވެގެން 5 އަހަރު ވަންދެން، 15 ބިލިއަން ރުފިޔާގެ އާމްދަނީއަކަށްވުރެން ކުޑަ އާމްދަނީއެއް ރާއްޖެއަށް ލިބިގެން މި ސަރުކާރު ޚަރަދުތައް، ދައުލަތުގެ ޚަރަދުތައް ދެކޮޅު ޖެއްސޭނެ ކަމަކަށް ގަބޫލެއް ނުކުރެވޭ. މިހާރު މި ލިބެނީ ގާތްގަނޑަކަށް 10,000 މިލިއަން ނޫނީ 10 ބިލިއަންގެ އާމްދަނީ. ދެން މި އޮންނަނީ ތަފާތު ގޮތްގޮތަށް މި ފައިސާ ހޯދައިގެން މި ބޭރުގެ ފަރާތްތަކުންނާ މި އަނެއް ލުއި ލޯނާ މި ގޮތްގޮތަށް ފައިސާ ހޯދައިގެން ނޫނިއްޔާ މި އެކްސްޕޯޓް ކްރެޑިޓްގެ ދަށުން ފައިސާ ހޯދައިގެން މަޝްރޫއުތައް ހިންގުން. އެހެންވީމަ ހިތްހަމަ ޖެހިގެން ބަޖެޓް ބެލެންސް ކުރުމާ ހަމަޔަށް ނޫނީ ބަޖެޓުގެ މި އަނެއް މި ދަރަނި ކުޑަކޮށް މިކަން ގެންދިޔުމަށްޓަކާ އަޅުގަނޑުމެން އެބަ ޖެހޭ މި 15,000 މިލިއަންގެ އާމްދަނީއެއް ހޯދަން. އެހެންވީމަ އެކަން ކުރެވޭނެ ކަމަށް މި ފެންނަނީ ހަމަ އިޤްތިޞާދުގެ ދުވެލި އެހެން ލެވެލްއަކަށް ޖައްސައިގެން. އާދެ، މެނިފެސްޓޯގެ ހިމެނޭ ބައެއް ކަންތައް ތި ފާހަގަކުރެއްވި. އަޅުގަނޑު މެނިފެސްޓޯއާ ބެހޭގޮތުން ހަމަ ސުވާލުތައް އިތުރުން ފަހުން ދަންނަވާލާނަން. އެހެންނަމަވެސް އޭގެ ކުރިން ވާހަކަ ދައްކާލަން ޕާޓީ ތެރޭގެ ކަންތައްތަކާ ބެހޭގޮތުން. ބައެއް ބޭފުޅުން ސިޔާސީ ވާދަވެރިން ފާހަގަކުރައްވާ އެއްކަމަކީ، ޕީޕީއެމް ބައިބައިވުމުގެ ފުރުސަތު އަދިވެސް އެބައޮތޭ. ރިޔާސީ އިންތިޚާބަށް ވަރަށް ކައިރިވަމުންދާއިރު، ރިޔާސީ އިންތިޚާބަށް މިހާތަނަށް އައިރު ރަނިން މޭޓަކު ވެސް ވަނީ އިއުލާން ކުރައްވާފަ. އަދި ވަރަށް ބުރަކޮށް މަސައްކަތް ކުރައްވަމުންދާއިރު، އަދިވެސް ބައިބައިވުމުގެ ފުރުސަތު އެބައޮތޭ. އޭގެ އެއްކަމަކަށް، އެއް މިސާލެއްގެ ގޮތުން އެ ބޭފުޅުން ނަންގަވާ އެއްކަމަކީ، ރިޔާސީ ޕްރައިމަރީގަ ވާދަކުރެއްވި އުމަރު ނަސީރު ކަންތައް ކުރައްވާ ގޮތަކުންނޭ އެކަން ނިމިގެން ދާނެ. މި ކީކޭތޯ ވިދާޅުވަނީ؟ ބައިބައި ވެދާނެތޯ އަދި ކިހާ ވަރަކަށް އޭގެ ސަބަބުން ޕްރައިމަރީގެ ދިމާވި ކަންތައްތަކުގެ ސަބަބުން އަރައިގަނެވިއްޖެތޯ؟ މި އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރޭ ޕާޓީ ބައިބައި ވެދާނެ ކަމަކަށް. އިނގޭތޯ؟ އަޅުގަނޑުމެން ކުރީގަސް ދަންނަވަމުން އައި ޕާޓީ ބައިބައެއް ނުވާނެ. އެ ޕާޓީގެ ތެރޭގަ މިދިޔަ މި އަޅުގަނޑުމެންގެ ރިޔާސީ ޕްރައިމަރީއަކީ ވަރަށް ވާދަވެރިކަމާއެކީ، އެކަމަކު އުސޫލުތަކުގެ މައްޗަށް ބިނާކޮށް، އިންސާފުވެރިކަމާއެކީ ނިމިގެން ދިޔަ ކަމެއް. ޕާޓީއަށް މީހުން ވަދެ މިތިބީ މި ޔާމީން ވެގެން، އުމަރު ނަސީރު ވެގެން މިގޮތަކަށް ނޫން. ޕާޓީއަށް އެއްބޭފުޅެއްގެ ފަހަތަށް މީހުން ވަންނަ ކަމަށް ވަންޏާ ރައީސް މައުމޫނަށް ވެސް ޝައުގުވެރިކަން ކަންނޭނގެ އަޅުގަނޑުމެން ފާހަގަކުރަން ޖެހޭނެ. ދެން އެހެން ނޫން ކަމަށް ވަންޏާ ޕާޓީއަށް ވަދެ މިތިބީ ހަމަ ރައްޔިތުން ގަބޫލުކުރާ ގޮތުގަ އުސޫލުތަކަކަށް ބިނާކޮށް، ރައްޔިތުންނަށް ގާނޫނީ ހަމަތަކުގެ މަތިން ކަންތައްތައް ކޮށްދޭނެ ކަމުގެ ގެރެންޓީއާ، އަދި ރައްޔިތުންގެ މަސްލަހަތާ އަމާންކަން ދަމަހައްޓައިދޭނެ ކަމުގެ ގެރެންޓީއާ، މި މުޅި ދައުލަތް އިޤްތިޞާދީ ގޮތުން ކުރިއަށް ގެންދެވޭނެ ކަމުގެ މި ގާބިލިއްޔަތު ހުރި ޕާޓީއަކީ މި ޕާޓީ ކަމަށް ބަޔަކު ގަބޫލު ކުރާތީ މި ޕާޓީއަށް މެމްބަރުން ވަދެ މިތިބީ. އެހެންވީމަ ޕާޓީއަށް އޮތް ޝައުގުވެރިކަމަކުން މި ޕާޓީއަށް މީހުން ވަދެ މިތިބީ. އެހެންވީމަ ޕާޓީގަ ދިމާވި އިންތިޚާބެއްގެ ތެރޭގަ ކޮންމެ އިންތިޚާބެއްގަވެސް ކޮންމެސް އެކަކު މޮޅުވާނެ. ދެން ތިބި އެހެން މީހުން ބަލިވާނެ. ދެއްތޯ؟ އެހެންވީމަ އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވޭ އަޅުގަނޑުމެންނަކަށް ލޮޅުމެއް އައިކަމަކަށެއް. އިނގޭތޯ؟ ދެން އަދި ކުރިއަށް އޮތްތަނުގަ މި އިތުރު ލޮޅުމެއް އަރާފާނެ ކަމަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. އެހެންކަމުން އެހެން ދެންނެވިޔަސް އަޅުގަނޑު ނުދަންނަވާނަން ޕާޓީން މިސާލަކަށް މި 200 300 މީހުން ވަކި ނުވާނެއެކޭ. އެކަމު ވަކި ވިނަމަވެސް އަޅުގަނޑު ހިތަށް އަރަނީ ހަމަ އެމީހުން ވެސް އެނބުރި އަންނާނެ. ދެން މި އުމަރު ވެސް އަޅުގަނޑެއް ގަބޫލެއް ނުކުރަން ޒިންމާދާރު ކަން ކުޑަ ގޮތަކަށް މިކަން ކުރައްވާފާނެ ކަމަކަށް. އިނގޭތޯ؟ އުމަރު މިހާތަނަށް އައިރު ވަނީ މީޑިއާގަ ހަމަ ފާޅުކޮށް ވިދާޅުވެފަ، އެ އުމަރަށް ތާއީދު ކުރައްވާ ބޭފުޅުން ކޯލިޝަނަށް މި ތާއީދު ކުރައްވާށޭ. އަދި މި މައްސަލަ ނަގާ ކޯޓަށް ވެސް މައްސަލަ ގެންގޮސްފަ މިއޮތީ. މި އެހާ ހިސާބަށް ދާއިރު ހަމަ މި އެހާ ޔަގީންކަމާއެކު ޕާޓީ ނޫނިޔާ އުމަރު މި ޔާމީންގެ ފަހަތްޕުޅުގަ ހުންނަވާނެ ކަމަށް ތޯ ތި ވިދާޅުވަނީ؟ ނޫން، އަޅުގަނޑު ނުދަންނަވަން އުމަރު އަޅުގަނޑު ފަހަތުގަ ހުންނަވާ. އަޅުގަނޑު މިދަންނަވަނީ ޕާޓީއަކަށް އެކަމަކު ލޮޅުމެއް ނާންނާނެ ދެއްތޯ؟ ޕާޓީއަކަށް ލޮޅުމެއް ނާންނާނެ މިދަންނަވަނީ. ދެން ކޯލިޝަނަކަށް މި ވަޑައިގަންނަވާ ވާހަކަ މި ދެއްކެވުމަކީ ދެން ހަމަ ވަރަށް ކުރީއްސުރެ ދައްކަވާ ވާހަކައެއް. އެކަމަކު މި އަޅުގަނޑުމެން ހަމަ އެންމެ ފުރަތަމަ ފެށުނީއްސުރެ ދަންނަވަމުން މިއަންނަނީ އެހެން ހުރިހާ ޕާޓީތަކަށް އަޅުގަނޑުމެން ތައްޔާރޭ ޕީޕީއެމް މި އެހެން ޕާޓީތަކާ ކޯލިޝަން ހަދަން. އެކަމް ކޯލިޝަން ހަދަން ބޭނުންވާ ބަޔަކާއެކީ އަޅުގަނޑުމެން ކޯލިޝަން ހެދޭނެ ދެއްތޯ؟ މިއަދުވެސް އަޅުގަނޑުމެން ކޯލިޝަން ހެދުމަކަށް ދެކޮޅެއް ނޫން. އެހެންވީމަ ކޯލިޝަން ހަދަން މި އުމަރު އަދި އަޅުގަނޑުމެން ޕާޓީގަ ހުންނަވައިގެން ޕީޕީއެމްއާއެކީ ކޯލިޝަން ނަހަދާ އެހެން ޕާޓީތަކާއެކީ ކޯލިޝަން ހަދަން ދައްކަވާ ވާހަކަޔަކީ ދެން އެހާ ޒިންމާދާރު ވާހަކަފުޅެއް ނޫންކަންނޭނގެ. އެހެންނަމަވެސް އެ ކުރައްވާ މަސައްކަތަކުން އަޅުގަނޑުމެންނަކަށް މި އެވަރު ބޮޑު ގެއްލުމެއް ވެދާނެ ކަމަކަށް ގަބޫލެއް ނުކުރަން. އިނގޭތޯ؟ ދެން އޮތީ މައްސަލަ ހިފައިގެން ކޯޓަށް ވަޑައިގަތުން. ދެން އެވެސް އަނެއް ދެން އުމަރު ކުރެއްވި ކަމެއް ދެއްތޯ؟ އެކަމު އިންތިޚާބެއް ބޭއްވިގެން މިދިޔައީ ދެއްތޯ؟ އިންތިޚާބެއް ބޭއްވިގެން މިދިޔައީ. ދެން މި އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވޭ ކޯޓަކުން އެ މައްސަލަ މި ކޮންމެހެންނެއް އަޅުގަނޑުމެންނަށް މި އުނދަގޫ ގޮތަކަށް ނިމިދާނެ ކަމަކަށް އިނގޭތޯ؟ އެ ވަރަށް ސާފުކޮށް އެ މައްސަލައެއް. އާދެ، އުމަރު ސަޕޯޓަރުން މަނިކުފާނަށް ތާއީދު ނުކުރައްވާ ނޫނީ ކޯލިޝަނަށް ތާއީދު ކުރައްވާ ނުކުމެވަޑައިގެންފިއްޔާ، ދެން އެކަން ވެގެން ދާނީ ރިޔާސީ އިންތިޚާބު ކާމިޔާބު ކުރެއްވުމުގަ ތިބޭފުޅުން މަނިކުފާނުގެ ޓީމުން ކުރައްވާ މަސައްކަތަށް ކިހާ ބޮޑު ގޮންޖެހުމަކަށްތޯ؟ ނުވާނެ ގޮންޖެހުމަކަށް އިނގޭތޯ. އެއީ އަޅުގަނޑުމެން ޕާޓީގެ އެތެރޭގަ އޮތް ވާދަވެރި އިންތިޚާބެއްގަ އަދި މި އަޅުގަނޑުމެން ޕާޓީގެ ތެރެއިން 7000 ވޯޓު އުމަރަށް ލިބިވަޑައިގަތަކަސް، އެ 7000 މީހުންނަކީ ޕާޓީން ވަކިވެގެން ދާން ތިބި މީހުންނެއް ނޫނޭ އިނގޭތޯ. އަޅުގަނޑުމެންގެ ތެރޭ އަދި އެއަށްވުރެން ގިނަ ބަޔަކު ވާދަކޮށްފި ކަމަށް ވަންޏާ ހަމަ މި އެ މީހުންގެ ފަހަތުގަ ތިބޭ މީހުންތަކެއް ތިބޭނެ ވޯޓުން ދެއްތޯ. އެ ވޯޓުން އެ ދައްކައިދެނީ މި އެ މީހެއްގެ ވިސްނުމުގަ ޕާޓީގެ ތެރެއިން ގައުމުގެ ވެރިކަމަށް އަންނަން އެންމެ ތާއީދު އޮތީ ކާކަށްތޯ. އެކަމަ އެ ވޯޓަކުން ކޮންމެހެން ނުދައްކާ ދެއްތޯ އެކަން އެ މި ތާއީދު ބަދަލުވެގެން ދަނީކީއެއް. އެ މީހާ ޕާޓީ ދޫކޮށް، އެ މީހާ ބޭނުންވި މަގްބޫލު ކެންޑިޑޭޓް ނުހޮވުނީ ޕާޓީ ދޫކޮށްލާފަ އޭނަ ދާން ދިން ވޯޓެއް ނޫން ދެއްތޯ އެއީކީ. އެހެންވީމަ 7000 މީހުންގެ ވޯޓު ލިބުމަކީ 7000 މީހުން ޕާޓީން ވަކިވެގެން ދާނެ ކަމެއް ކަމަކަށް ހަމަ އެއްގޮތަކަށް ގަބޫލެއް ނުކުރެވޭ އިނގޭތޯ. އެހެންވީމަ އެއަކުންނެއް އަޅުގަނޑުމެންނަކަށް އަސަރެއް ނުކުރާނެ. އަޅުގަނޑު ޕާޓީއަކަށް އިރާދަކުރެއްވިޔާ ކަހަލަ މި އުނދަގުލެއް އުފުލާކަށް ނުޖެހޭނެ. ކޯޓުގައި މައްސަލަކަން ފާހަގަކުރައްވައިފި، މި ކޯޓުން ނިންމަވާ ގޮތަކަށް ނޫނީ އުމަރާ އެއްކޮޅަށް އެ މައްސަލަ ނިމިއްޖެއްޔާ ދެން ކިހިނެއްތޯ ކަންތައް ކުރައްވާނީ؟ މި ކޯޓުގެ މަރުހަލާއަކީ ތިން މަރުހަލާގެ މައްސަލަ ދެއްތޯ؟ ތިން މަރުހަލާ އޮންނާނެ ދެއްތޯ؟ ހަމަ އުމަރަށް ވެސް އޮންނާނެ ތިން މަރުހަލާ ދެއްތޯ؟ އެހެން ކޯޓުން ނިންމަވާ ގޮތަކަށް އަމަލު ކުރައްވާނެ. ޝައްކެއް ވެސް ނެތް ދެއްތޯ؟ ދިވެހިރާއްޖޭގަ މި ގާނޫނު އަސާސީގަ މި އޮންނަނީ ކޯޓުން ނިންމާ ކަމަކަށް ހަމަ ހުރިހާ ޕާޓީތަކުން ވެސް، ދައުލަތުން ވެސް، ސިފައިން ވެސް، ފުލުހުން ވެސް ހުރިހާ އެންމެން އެއްބާރުލުން ދޭންޖެހޭ ދެއްތޯ؟ އެކަމަ އަޅުގަނޑު މި ދަންނަވަނީ އަޅުގަނޑު ވަރަށް ކޮންފިޑެންޓޭ މި ޕާޓީގެ އެތެރޭގެ ޑިމޮކްރަސީގެ މައްސަލައެއް މިއުޅެނީ. ދެން މި ޕާޓީގެ މެމްބަރުންނަށް ވާގޮތާ މިކަންކަމަކީ ވަރަށް ސާފުކޮށް މިހާރު ވެސް ސިޔާސީ ޕާޓީގެ ގާނޫނުގަ އެކަށައަޅައިދީފަ. ދެން އެހެންވީމަ މީހަކަށް ކޯޓަށް މައްސަލައެއް ވެއްދިދާނެ. އެކަމް ވައްދާ ކޮންމެ މައްސަލައަކީ އެ މީހާ ބޭނުންވާ ގޮތަށް ކާމިޔާބުވާން ޖެހޭ މައްސަލައަކަށް ނުވާނެ ދެއްތޯ. އާދެ، މިހާތަނަށް އައިރު މަނިކުފާނަކީ ރިޔާސީ ކެންޑިޑޭޓުގަ ރިޔާސީ ރަނިން މޭޓް އިއުލާން ކުރެއްވި ފުރަތަމަ ޓީމް. ރައީސް މައުމޫންގެ މިހާތަނަށް މި އިއުލާން ކުރެއްވި ޑޮކްޓަރ ޖަމީލަށް ފާހަގަކުރައްވާ ރަނިން މޭޓަށް ބަލާލާ ރައީސް މައުމޫންގެ ސަރުކާރު ބަދަލުވުމުގަ މި ރަނިން މޭޓަކީ ވަރަށް ބުރަކޮށް އޭރު އިދިކޮޅު ފަރާތްތަކާއެކު މަސައްކަތް ކުރެއްވި ބޭފުޅެއް ކަމަށް ފާހަގަކުރެވޭ. އަދި މި އެހެންނަމަވެސް އިލްމީ ބޭފުޅެއް. އެކަމަކު އަޅުގަނޑު ސުވާލަކީ ކުރިންވެސް އެކަން އެހެން މި އެކަން އެހެން ވެފަ ވަނިކޮށް ޑޮކްޓަރ ޖަމީލާ މެދު އެހާ ބޮޑު އިތުބާރެއް ލިބިވަޑައިގަތީ ކީއްވެގެންތޯ؟ މި ދަންނަވަންތޯ މިހާރު މި ސިޔާސީ މަސްރަހަކީ މޫސުމާއެކީ ބަދަލުވާ މަސްރަހެއް ދެއްތޯ؟ މިހާރު ތި ވިދާޅުވާ ފުޅާ ކޯލިޝަންގަ ތިއްބެވި ބޭފުޅުން ތަސްމީން ފިޔަވާ ދެން ތިއްބެވި ހުރިހާ ބޭފުޅުންނަކީ އަދި ޖަމީލަށްވުރެން ބުރަކޮށް ރައީސް މައުމޫނާ ދެކޮޅަށް އޭރު މަސައްކަތް ކުރެއްވި ބޭފުޅުން ވަހީދު ވެސް އިނގޭތޯ؟ އެހެން ނަމަވެސް، މި ރައީސް ނަޝީދުގެ ވެރިކަން ނިމުމާ ގުޅިގެން އަޅުގަނޑުމެން މި އިއްތިހާދެއްގެ ތެރެއިން މި ސަރުކާރަށް މި ތާއީދު ކުރަނީ. އިނގޭތޯ؟ އެހެން ސަރުކާރު ދަމަހައްޓަން ކުރާ މަސައްކަތުގަ އެ ހުންނަވާ ރައީސަކަށް ތާއީދު ކުރަނީ. އެހެންވީމަ ރައީސް މައުމޫނާ އޭރު ދެކޮޅުވެވަޑައިގަތީކީ ޖަމީލް އެކަންޏެއް ނޫން ދެއްތޯ؟ އެއަށްވުރެ މާ ފާޅުގަ މާ ވަރުގަދަ ދެކޮޅުވެވަޑައިގެންނެވި ބޭފުޅުންގެ އިއްތިހާދެއް އަޅުގަނޑުމެން މި ދަމަހައްޓަނީ. ދެން މި ޖަމީލާ ދޭތެރޭގަ އަޅުގަނޑުމެންނަށް މި އޮންނަ އިތުބާރެއްގެ ވާހަކަ ތި ވިދާޅުވީ. އެއީ ޖަމީލް ވަރަށް ދުރާލާ މި މަސައްކަތުގަ ހަމަ ޝައުގުވެރިކަމާއެކީ ހަމަ މި އަނެއް ސިޔާސީ މަސްރަހު ވެސް ހަމަ އަމިއްލަފުޅަށް އިވެލުއޭޓް ކުރައްވަމުން ވަޑައިގެން ޖަމީލް އަމިއްލަފުޅަށް ހަމަ ބޭނުންފުޅުވީ އަޅުގަނޑުމެން ޕާޓީއަށް ގުޅިވަޑައިގަންނަވަން. އިނގޭތޯ؟ ދެން ޖަމީލަކީ ވަރަށް ގާބިލް ބޭފުޅެއް، މި އިލްމީ ބޭފުޅެއް، އަދި ތަޖުރިބާ ހުރި ބޭފުޅެއް. އެހެން އަޅުގަނޑުމެން ޕާޓީގެ އުސޫލަކީ އަދި އަޅުގަނޑުމެން ޕާޓީއާ ދޭތެރޭގަ މި އިހާނެތިކޮށް ކަމެއް އަދި މި މީހަކަށް ކުރެވިފަ އޮތްކަމަކު، އެކަން އޭނަ ގަބޫލުކޮށް، ޕާޓީއަށް ވަންނަން ޝައުގުވެރިކަމާއެކީ އައިސް ކަމަށް ވަންޏާ އަޅުގަނޑުމެން ހަމަ މި ޕާޓީއަށް މަރުޙަބާ ކިޔާނެ އިނގޭތޯ. ޕީޕީއެމްގެ މެމްބަރުން އެމަނިކުފާނު ކިހާވަރަކަށް ގަބޫލު ކުރައްވާނެތޯ؟ އަޅުގަނޑަށް ގަބޫލު ކުރެވޭތޯ ޕީޕީއެމްގެ މެމްބަރުން އެމަނިކުފާނު ވަރަށް ބޮޑަށް ބަލައިގަނޭ. ހަމަ ވަރަށް ބޮޑަށް ބަލައިގަނޭ. އަޅުގަނޑުމެން އެމަނިކުފާނު މި އަޅުގަނޑުމެންގެ ރަނިން މޭޓަކަށް އިޚްތިޔާރު ކުރުމަށް ފަހުވެސް މި އަނެއް މި ފުވައްމުލަކަށް ވެސް ދަތުރުކޮށްފިން. އާބާދީ ބޮޑު އަތޮޅެއް. އައްޑު އަތޮޅުގަ ދަތުރުކޮށްފަ އަޅުގަނޑު މި ހަމަ އާބާދީ ބޮޑު، ވަރަށް ބޮޑު އަތޮޅެއް. އަދި ޚުދު މި ޑޮކްޓަރ ޖަމީލް ވެސް އަޅުގަނޑުމެން ޓީމްތަކާއެކީ ރ. އަތޮޅުގެ އުޅުއްވާފަ، އެހެން ބައެއް އަތޮޅުތަކުގެ އުޅުއްވާފަ. އަޅުގަނޑުމެންނަކަށް ޝަކުވާއެއް ނާދޭ. އަޅުގަނޑުމެން ގަބޫލު ކުރެވޭ ގޮތުގަ ހަމަ އެމަނިކުފާނުގެ މަގްބޫލުކަން ޕާޓީގަ ހަމަ އާންމު މެމްބަރުންގެ ތެރޭ ވަރަށް ބޮޑަށް އެބަ އިނގޭ. އާދެ، ބައެއް ބޭފުޅުން ފާހަގަކުރެއްވި އެއްކަމަކީ، ރަނިން މޭޓް އިއުލާން ކުރައްވާ ނޫނީ ހޮއްވެވުމުގަ ވަރަށް ބަލަންޖެހޭ ކަންތައްތަކެއް އެބަ ހުރޭ. ހާއްސަކޮށް މި ރަނިން މޭޓް އިއުލާން ކުރުމުގަ ބައެއް ބޭފުޅުން ވިދާޅުވަނީ ވޯޓަށޭ ބައްލަވަނީ. މަނިކުފާނު ރަނިން މޭޓް އިއުލާން ކުރެއްވުމުގަ ބެއްލެވި ކޮންކޮން ކަންތައްތަކަށްތޯ؟ ނޫނީ ޖަމީލް ގައިގަ ކިބައިގަ ހުރީ ކޮން ހާއްސަ ސިފަތަކެއް؟ މި އަޅުގަނޑު ޕާޓީއަކީ އުސޫލަށް ބިނާކޮށް ހިނގާ ޕާޓީއެއް އިނގޭތޯ. އަޅުގަނޑު ޕާޓީ އުސޫލަށް ބިނާކޮށް ހިނގާ ޕާޓީއަކަށް ވާތީ އަޅުގަނޑުމެން މި ވޯޓަށް ބެލިން އިނގޭތޯ. އެކަމަކު އަޅުގަނޑުމެން ވޯޓަށް ވުރެން ބޮޑަށް އަޅުގަނޑުމެން ބެލީ، އަޅުގަނޑުމެން ބެލީ ވޯޓު ކަންވާޓް ވެގެން އަންނާނީ އެ ދައްކާ ކެންޑިޑޭޓަކީ ކްރެޑިބަލް ނޫނިއްޔާ ގާބިލް ކެންޑިޑޭޓަކަށް ވެއްޖިއްޔާއޭ ރައްޔިތުންގެ ގިނަ ބައެއްގެ ވޯޓު އަންނާނީ އިނގޭތޯ. އެހެން ނޫނީ މީހަކަށް ވޯޓު ލިބޭނީ ކިހިނެއްތޯ އަންދާޒާކޮށްލަން ދިރާސާކޮށްލަން އެހާ ފަސޭހައެއް ނުވާނެ އިނގޭތޯ. އެހެން އަޅުގަނޑުމެންގެ ޕާޓީގެ ތެރޭގަ، ޕާޓީ ކައުންސިލްގެ ތެރޭގަ މި ހަމަ ވަރަށް މި ވަރުގަދަ ޝަރުތުތަކަކާ ސިފަތަކެއް ކަނޑައަޅުއްވާފަ އަޅުގަނޑަށް ޝަރުތުތަކާ ސިފަތަކާ ހުށަހެޅުއްވި. އެ ހުށަހެޅުއްވި މި ޝަރުތުތަކާ ސިފަތަކަށް ބަލާއިރު ހަމަ މި އެންމެ ބޮޑު ކަމަކަށް މިއޮތީ އިލްމީ ގާބިލްކަމާ، ދައުލަތެއް ހިންގަން ހަވާލުވެއްޖެ ކަމަށް ވަންޏާ މި އޭނައަށް ކިހާވަރަކަށް އެކަން ކުރެވިދާނެތޯ؟ އަދި ހަވާލުވާ މަސްއޫލިއްޔަތަށް މި ކިހާވަރެއްގެ މި އަނެއް އިލްމީ ގާބިލްކަމެއްގެ އިތުރަށް ސިޔާސީ ތަޖުރިބާޔާ ނޫނިއްޔާ ޕަބްލިކް ސަރވިސްގެ ރެކޯޑެއް ކިހާވަރަކަށް އޮތް ބޭފުޅެއްތޯ؟ އެހެންވީމަ ވަރަށް ވަރުގަދަ ޝަރުތުތަކެއް ހަގީގަތުގަ ހުށަހެޅިފަ ހުރީ. އެ ޝަރުތުތަކާ ސިފަތަކަށް ހަމަ ޖަމީލް ވަރަށް ރަނގަޅަށް މި ކޮލިފައި ވެވަޑައިގަންނަވާ، ހަމަ އެ ފާހުން ފާސްވެވަޑައިގަންނަވާ އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑުމެން ބެލީ، އަޅުގަނޑުމެން ޕާޓީން ރައްޔިތުން ކައިރީ ބުނަން މިއުޅެނީ އަޅުގަނޑުމެން ޕާޓީން މިއަންނަނީ ވަރަށް އެމްބިޝަސް ނޫނިއްޔާ ރައްޔިތުންނަށް ވަރަށް ހިތްވަރު ލިބޭ މި އަނެއް މި ކަންތައްތަކެއް ކޮށްދޭށޭ ސަރުކާރަށް މިއަންނަނީ އިނގޭތޯ. ވަރަށް ވަރުގަދަޔަށް، ވަރަށް ކުރު މުއްދަތެއްގެ ތެރޭގަ ވަރަށް ރައްޔިތުންނަށް ބޭނުންވާ ފައިދާހުރި ކަންތައްތަކެއް ކޮށްދޭށޭ މިއަންނަނީ. އެކަމުގަ އަޅުގަނޑުމެން ބެލީ ރައްޔިތުންނަށް ގަބޫލު ކުރެވޭ މިންވަރަށް އިލްމީ ގާބިލްކަމާ ތަޖުރިބާ ހުރި މީހަކު ރަނިން މޭޓަކަށް ނަގަން. އެހެންވީމަ، އިލްމީ ގާބިލްކަމާ ތަޖުރިބާއަކީ ހަމަ ވަރަށް މުހިއްމު ކަމެއް މި ދައުލަތެއް ހިންގުމުގަ. އަދި މި ޒަމާނުގެ މިހާރުގެ މި އަނެއް ޑިމޮކްރަސީގަ އިލްމީ ގާބިލްކަން ހުރުމަކީ ހަމަ ވަރަށް ވަރުގަދަ ކަމެއް. އެހެންވީމަ، އަޅުގަނޑުމެން ބެލީ ހަމަ ވޯޓު ލިބޭނެ އެންމެ މި ވަރުގަދަ ކަމަކަށް ވާނީ ހަމަ އެ މީހެއްގެ ތަޖުރިބާ، އިލްމީ ގާބިލްކަމާ އަދި ކިހާވަރެއްގެ މި ތަޖުރިބާއަކާ ހުނަރެއް އެބަ ހުރިތޯ މި ރައްޔިތުންނަށް މި އަޅުގަނޑުމެން މި އެދޭ ކަހަލަ ވަރުގަދަ ޕްރޮގްރާމެއް ޑިލިވާ ކުރަން. އާދެ، ރަނިން މޭޓުގެ ވާހަކަ ދައްކާއިރު، ބައެއް ބޭފުޅުން ސުވާލު ކުރައްވާ، ގާނޫނީ ގޮތުން ރަނިން މޭޓުގެ ހައިސިއްޔަތަކީ ކޮބައިތޯއޭ، ކޮބައިތޯއޭ މި ހައިސިއްޔަތެއް އޮންނަ ބޭފުޅެއްތޯއޭ؟ އާދެ، ޝައްކެއް ވެސް ނެތް އިނގޭތޯ. މި ރިޔާސީ އިންތިޚާބަށް ނުކުންނަ ކަމަށް ވަންޏާ ރިޔާސީ ކެންޑިޑޭޓާ އެކީ ހަމަ ގާނޫނީ ހައިސިއްޔަތު، ރިޔާސީ ކެންޑިޑޭޓަށް ލިބިވަޑައިގަންނަވާ ހައިސިއްޔަތު ލިބިވަޑައިގަންނަވާ ބޭފުޅެއް ރަނިން މޭޓަކީ. އަދި ގާނޫނު އަސާސީގަ ލާޒިމް ކުރާ މި ރައީސުލްޖުމްހޫރިއްޔާގެ ހުންނަވާ ހުރިހާ ސިފަތައް ވެސް ހުންނަވާ ބޭފުޅެއް އެއީ. ރައީސްކަމަށް އެ ޕާޓީއެއް ހޮވިއްޖެ ކަމަށް ވަންޏާ، އެ ޕާޓީއެއްގެ ރައީސް އަނެއް މި އަނެއް ފުލް ޓާމް މި ފުރިހަމަ ކުރުމަށް ނުކުޅެދިވަޑައިގެންފި ކަމަށް ވަންޏާ، ރަނިން މޭޓް މިވަނީ ރައީސަކަށް ވެސް ދެއްތޯ. އެހެންވީމަ އެއީ މިހާރުވެސް ހުރިހާ އިމްތިޔާޒްތަކެއް، ދައުލަތުން ލިބެންޖެހޭ ހުރިހާ އިމްތިޔާޒްތަކެއް ލިބިވަޑައިގަންނަވަން ޖެހޭ ބޭފުޅެއް. އަދި އެ ބޭފުޅަކީ ޑިޕްލޮމެޓިކް ސާކަލްގަ ވެސް ހަމަ ސިޔާސީ ޕާޓީއެއްގެ ލީޑަރަކަށް ލިބިވަޑައިގަންނަވާ، އަދި ރިޔާސީ ކެންޑިޑޭޓަކަށް ލިބިވަޑައިގަންނަވާ ހުރިހާ އިމްތިޔާޒްތަކަކާ ޝަރަފަކާ ލިބިވަޑައިގަންނަވަން ޖެހޭ ބޭފުޅެއް. އެހެންވީމަ އެ ބޭފުޅަކީ ހަމަ ގާނޫނު އަސާސީއާ ގާނޫނުތަކު ބުނާ ގޮތުން ވެއްޖެ ހަމަ ވަރަށް ވަރުގަދަ މި އަނެއް މި ގާނޫނީ އަނެއް ޝަޚްޞިއްޔަތަކަށް ވޭ. ހުރިހާ އިމްތިޔާޒްތަކެއް ދައުލަތުން އެ ބޭފުޅަކަށް އަރުވަން ޖެހޭ. އާދެ، ރިޔާސީ އިންތިޚާބަށް ބަލާލާއިރު އެމްޑީޕީން ވިދާޅުވަމުން ގެންދަނީ އެއްބުރުން އެ ޕާޓީން ރިޔާސީ އިންތިޚާބު ކާމިޔާބު ކުރައްވާނެ ކަމަށް. ޕީޕީއެމް ވެސް ވިދާޅުވަމުން ގެންދަވަނީ ހަމަ ފުރަތަމަ ބުރުން ކާމިޔާބު ކުރައްވާނެ ކަމަށް. އެހެންނަމަވެސް ގައުމީ އިއްތިހާދުން ބުނަނީ ގިނަ ޕާޓީތަކާއެކު ކޯލިޝަން ހަދައިގެންނޭ ރިޔާސީ އިންތިޚާބު ކާމިޔާބު ކުރެވެން އަންނަނީ. ތިބޭފުޅުން މަނިކުފާނުގެ ޓީމުން ގަބޫލު ކުރައްވާ ގޮތުގަ ރިޔާސީ އިންތިޚާބު އެންމެ ފަސޭހައިން ކާމިޔާބު ކުރެއްވޭނީ ކޮން ގޮތަކަށްތޯ؟ މީގަ ރިޔާސީ އިންތިޚާބު ހަމަ މި އަނެއް އެންމެ ފަސޭހައިން ކާމިޔާބު ކުރެވޭނީ ތެދުތެދަށް ދަންނަވާ ކަމަށް ވަންޏާ، މި އެމްޑީޕީއާއެކީ މިވަގުތު ކޯލިޝަން ހަދާކަށް ތައްޔާރެއް ނޫން އެއްވެސް ޕާޓީއެއް. އިނގޭތޯ؟ އެއްވެސް ޕާޓީ ތައްޔާރެއް ނޫން. އެކަމު ދެން ހުރި ޕާޓީތަކާއެކީ ކޯލިޝަން ހަދަން އެބަ ތައްޔާރުވޭ. އެހެންވީމަ އެއްކޮޅުގަ މިއޮތީ އެމްޑީޕީ، ދެން އަނެއް އެހެން ހުރިހާ އެންމެން މިއޮތީ އަނެއްކޮޅުގަ ދެއްތޯ؟ އެހެންވީމަ ރިޔާސީ އިންތިޚާބު އެއްބުރުން ކާމިޔާބު ކުރަން އެންމެ ފަސޭހަ ގޮތަކީ، އެމްޑީޕީ ފިޔަވާ ދެން ހުރި ހުރިހާ ޕާޓީއެއްގެ ތެރެއިން އެއްބަސްވެވޭ ގޮތެއްގެ މަތިން އެއް ކެންޑިޑޭޓް ދެއްކުން ދެއްތޯ؟ އެ ދެން ކުޑަކުއްޖަކަށް ވެސް އެނގޭނެ ކަމެއް. ދެން އެކަން ނުވެ މި ދިޔައީ. އެކަން ނުވެ ދިޔައިމަ ދެން އަޅުގަނޑުމެން ގަބޫލު ކުރަނީ މި އަނެއް މި ފުޅާ ކޯލިޝަނެއް ނުހެދުނޭ. އިނގޭތޯ؟ ދެން މިހާރު ގައުމީ އިއްތިހާދު ޕާޓީން ވިދާޅުވާ ފުޅާ ކޯލިޝަނަކީ ޕާޓީތަކުގެ މި އަދަދާ ސިޔާސީ ލީޑަރުންނަށް ބަލާކަމަށް ވަންޏާ ސިޔާސީ ލީޑަރުން ތިއްބެވި ޕާޓީތަކެއް. އެކަމަކު އަޅުގަނޑުމެންނަކަށް މިހާތަނަށް ފެނިގެން ދިޔަ އިންތިޚާބުތަކުގެ ބައިވެރިވުމުގައި ވެސް އަދި ޕާޓީތަކަށް މީހުން ވަދެފަ ހުރި އަދަދުތަކަށް ބަލާކަމަށް ވަންޏާ އަޅުގަނޑުމެންނަކަށް ގަބޫލެއް ނުކުރެވޭ އެއީކީ އެހާ ގިނަ މެމްބަރުންތަކެއް ހިމެނޭ އިއްތިހާދެއް ކަމަކަށް. އިނގޭތޯ؟ ދެން އަޅުގަނޑުމެން ކޯލިޝަން ހަދަން ބޭނުން، ހުރިހާ ބަޔަކާއެކީ ކޯލިޝަން ހަދަން ބޭނުންވޭ. އިނގޭތޯ؟ އެހެންނަމަވެސް އަޅުގަނޑުމެން ގަބޫލުކުރަން އަޅުގަނޑުމެން ޕާޓީއަކީ ސިޔާސީ ގޮތުން މި ވަރަށް މި އެކަށީގެންވާ ކުރިއެރުންތަކެއް ހޯދާފައި ޕާޓީއެއް ކަމަށް. ކުރު މުއްދަތެއްގެ ތެރޭގަ އިންތިޚާބުތަކާ މި ޕާޓީއަށް މެމްބަރުން އިތުރުކުރުމާ މިކަހަލަ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ރައްޔިތުން އިތުބާރު ކުރާކަން ދައްކައިދީފައި ޕާޓީ އަޅުގަނޑުމެން ޕާޓީއަކީ. ދެން ދައުލަތުގެ ވެރިޔަކަށް ހުންނަވާ ބޭފުޅަކަށް އޮންނާނެ މި ފަސޭހަތަކެއް ހުންނާނެ. އިނގޭތޯ؟ އަދި ރައްޔިތުން މި އެމަނިކުފާނަށް ބަހައްޓާ އިޙްތިރާމަކާ ގަދަރަކާވެސް އޮންނާނެ. އިނގޭތޯ؟ އެހެންނަމަވެސް، ކޮންމެހެންނެއް އެ ކަމަކީ ސިޔާސީ ވާދަވެރިކަމަކަށް ނުކުތީމަ، ވޯޓަކަށް ބަދަލުވެގެން ދާނެ ކަންކަމަކަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. އެހެންވީމަ ޕާޓީގެ މެމްބަރުންގެ އަދަދާ ޕާޓީތަކުން އިންތިޚާބުތަކުގަ ބައިވެރިވާން ކެރޭ މިންވަރާ، ބައިވެރިވެގެން އިންތިޚާބު ކާމިޔާބު ކުރާ މިންވަރާ މީ މުހިއްމު ކަންތައްތައް. ޕާޓީތަކުން އިންތިޚާބު ކާމިޔާބު ކޮށްގެން ތިބި މެމްބަރުން އަދި މި އެ ޕާޓީން ކަނޑާލައިގެން މި ކޮންމެސް ކަހަލަ ހިތްވަރެއް ދީގެން އެހެން ޕާޓީއަކަށް ގެންދިއުމަކީ އެ ޕާޓީގެ ސިޔާސީ ސްޓްރެންތް ދައްކައިދޭ ކަމެއް ނޫން. އިނގޭތޯ؟ އެ ސިޔާސީ ވީކްނަސް ދައްކާ، ސިޔާސީ ބަލިކަށިކަން ދައްކައިދޭ ކަމެއް އެއީ. ބައެއް ސިޔާސީ ވާދަވެރިން ފާހަގަކުރައްވާ ގޮތުގަ އެމްޑީޕީއަކާ އެކަންޏެއް ނޫނޭ ދެން ހުރި ޕާޓީތަކުން މި ކޯލިޝަން ހަދަން ބޭނުން ނުވަނީކީ. ޕީޕީއެމާއެކު ވެސް ހަދަން ބޭނުން ނުވަނީ. އެހެންވީމަ އެ ޕީޕީއެމް ކޯލިޝަން ހަދަން އެ ވާހަކަ އެހާ ބޮޑަށް މިހާރު ނުދައްކަން ނޫނީ ކޯލިޝަނާ ދެކޮޅީ. ކިހިނެއްތޯ؟ ނޫން، އެ ރަނގަޅު ވާހަކައެއް ނޫން އިނގޭތޯ. އަޅުގަނޑުމެން ކޯލިޝަން ނަހަދާ ވާހަކައެއް ވެސް ނުދައްކަން ދެއްތޯ. ކޯލިޝަން ހެދުމާ ދެކޮޅު ވާހަކައެއް ވެސް ނުދައްކަން. އަޅުގަނޑުމެން އަބަދުވެސް މިބުނަނީ އަޅުގަނޑުމެން ތައްޔާރޭ ކޯލިޝަން ހަދަން އަންނަ ބަޔަކު ބޭނުންވާ ބަޔަކާ އެކީ އަޅުގަނޑުމެން ކޯލިޝަން ހަދާނަމޭ. އެކަމަ އަޅުގަނޑުމެންގެ ކޯލިޝަންގެ އަސާސަކަށް މިވަނީ އަޅުގަނޑުމެންނަށް ދައުލަތް ލިބިއްޖެ ކަމަށް ވަންޏާ ދައުލަތުގެ މުދާ ބަހާނެ ގޮތެއް ނޫން. ކެބިނެޓުގެ މަގާމް ބަހާދޭނެ ގޮތެއް ނޫން. އެކަން މުހިއްމު. އެކަމް އެއަށްވުރެން ބޮޑަށް މުހިއްމު ވަނީ ރައްޔިތުންނަށް މަންފާއާ ލާބަ ހުރި މަޝްރޫއުތަކަކާ ލާބަ ހުރި ކަންތައްތަކެއް ކޮށްދޭން ކިހާވަރަކަށްތޯ އަޅުގަނޑުމެންނާ އެކީ ކޯލިޝަން ހަދާ މީހުން ތައްޔާރަށް ތިބީ. އިނގޭތޯ؟ ދެން އެއާ އެކީ އަންނަ ކަމެއް މި ސަރުކާރެއް ހިންގަން ހަވާލުވެއްޖެ ކަމަށް ވަންޏާ ކޯލިޝަންގަ ތިބޭ ޕާޓީތަކަށް ސަރުކާރުން ލިބޭނީ 30 ޕަސެންޓްތޯ، 20 ޕަސެންޓްތޯ، 40 ޕަސެންޓްތޯ. އެހެންވީމަ އަޅުގަނޑުމެން ކޮންމެހެން ކޯލިޝަން ހަދަން މި އެ ވާހަކަ ނުދައްކަނީކީ ވެސް ނޫން، މިހާރުވެސް ދައްކަން ތައްޔާރު ނުވަނީކީ ވެސް ނޫން. އަދިވެސް އެބަހުރި ދެއްތޯ ބައެއް ޕާޓީ ކޯލިޝަން ނަހަދާ ހުރި ޕާޓީ. އާދެ، ކޯލިޝަނާ ބެހޭގޮތުން ޕީޕީއެމްގެ ރައީސް، ކުރީގެ ރައީސް އަލްއުސްތާޛް މައުމޫން އަބްދުލް ގައްޔޫމް ވިދާޅުވަނީ ބަރުލަމާނީ ސިފައެކޭ. އެގޮތަށް ވާހަކަފުޅު ޕީޕީއެމުން ދެއްކެވީމަ ބައެއް ބޭފުޅުން ފާހަގަކުރައްވަނީ މި ޕީޕީއެމާއެކު މި ހަދާނެ، ކޯލިޝަން ހަދާނެ ޕާޓީއެއް ނެތީމައޭ ބަރުލަމާނީ ސިފައެއް ގޮތުގަ ސިފަކުރައްވަނީ. ނޫނިއްޔާ އެހެން ނޫންނަމަ ރިޔާސީ އިންތިޚާބުގެ 2008 ވަނަ އަހަރުގެ ރިޔާސީ އިންތިޚާބުގަ ވެސް އޭރުގެ ޑީއާރްޕީން ޕީއޭއާއެކު ކޯލިޝަން ހެދިއޭ. ކީކޭތޯ ވިދާޅުވަނީ؟ ހަމަ ރައީސް މައުމޫން ދެއްކެވީ އެކަޑެމިކްލީ އެކަން އޮތްގޮތް. އިނގޭތޯ؟ އެއީ ސިޔާސީ ލިޓަރޭޗާގެ ނޫނިއްޔާ ހިނގާ ސިޔާސީ ކަންކަމުގެ ތެރޭގަ އެކަން އޮތްގޮތުގެ ވާހަކަ. ހަގީގަތުގަވެސް ކޯލިޝަން ހެދުމަކީ ބަރުލަމާނީ ސިފައެއް. އިނގޭތޯ؟ ރިޔާސީ ނިޒާމުގެ ކޯލިޝަން ހަދަން ދިމާވަނީ ދިވެހިރާއްޖެ ކަހަލަ ސައުތު އެފްރިކާ، ސައުތު އެފްރިކާ މޮޑެލް ދިވެހިރާއްޖެ ގާނޫނު އަސާސީގަ އެޑޮޕްޓް ކޮށްގެން މިއުޅޭ ކަމަށް މިވަނީ. އިނގޭތޯ؟ ރިޔާސީ ނިޒާމުގަ ދިވެހިރާއްޖޭގެ މިއޮތީ ކަނޑައަޅާފަ ވޯޓުން އަނެއް ރައީސްކަމަށް ވަޑައިގަންނަވަނީ 50 ޕަސެންޓް ވަކި ޕަސެންޓޭޖެއްގެ ވޯޓް ލިބޭ މީހަކަށޭ. އެ ސިފަ މިހާރު އުވާލައްވާ، އެ ޝަރުތު މިހާރު އުވާލައްވާ. މި ކޯލިޝަން ހަދާކަށް ނުޖެހޭނެ. އެކަމް 50 ޕަސެންޓް ހޯދަން ޖެހޭ ކަމަށް ވަންޏާ، އެއްބުރުން އެހަކަށް 50 ޕަސެންޓް ނުލިބޭ ކަމަށް ވަންޏާ ކޯލިޝަން ހަދަން ޖެހޭ ދެއްތޯ؟ އެހެން އެހާ ސިމްޕަލް ވާހަކައެއް ރައީސް މައުމޫން ވިދާޅުވަނީ. ރައީސް މައުމޫން ވިދާޅުވަނީ އެއްގޮތަކަށް ކޯލިޝަން ހަދަން ނުޖެހޭ ވާހަކައެއް ވެސް ނޫން. އަދި ހަދަން ބޭނުން ނޫނެކޭ ވެސް ނޫން. އެކަން ޕޮލިޓިކްސްގަ އޮތް ގޮތް އެ ވިދާޅުވަނީ. އެޔަކުންނެއް މީހުން މާނަ ތަރުޖަމާ ކުރާކަށް ނުޖެހޭ ރައީސް މައުމޫން އެ ދައްކަވާ ވާހަކައެކޭ ކޯލިޝަން ހެދުމާ ދެކޮޅަށް ދައްކަވާ ވާހަކައެކޭ. އަދި 2008ގެ ކަންތައްތައް ވެފަ އޮތް ގޮތަށް ހަނދުމަފުޅު ނެތިގެން ދައްކަވާ ވާހަކައެއް ވެސް ނޫން އެއީކީ. ހަގީގަތުގަވެސް ރިޔާސީ ނިޒާމު ކޯލިޝަން ހަދާ ނިޒާމެއް ނޫން އެއީކީ. އެކަމް ކޯލިޝަން ހަދަން ޖެހިގެން މިއުޅެނީ ވަކި ޕަސެންޓޭޖަކަށް ވޯޓް ހޯދަން ޖެހޭތީ. އެހެންވީމަ ދިވެހިރާއްޖޭގެ އޮތް ޚާއްޞަ ސިފައެއް މި، އަނެއް، މި ކޯލިޝަން ހެދުން އެއީ. އެމެރިކާގެ ވަކި ޕަސެންޓެއް ހޯދަން ޖެހޭތޯ؟ ކޯލިޝަން ހަދާތޯ އެމެރިކާގެ؟ ނަހަދާ ނޫންތޯ؟ އެހެންވީމަ ކޯލިޝަން ހަދަން ދިވެހިރާއްޖޭގެ ޖެހިގެން މިއުޅެނީ އަޅުގަނޑުމެން ގާނޫނު އަސާސީގަ 50 ޕަސެންޓް ހޯދަން ޖެހޭނެ ބުނެގެން އުޅޭތީ. އެހެންވީމަ ހަގީގަތުގަވެސް ބަރުލަމާނީ ސިފައެއް ކޯލިޝަން ހެދުން އެއީ. އެކަމް މި 50 ޕަސެންޓް ހޯދުމަށްޓަކާ ކޯލިޝަން ހެދުމަކީ ނުކުރެވޭނެ ކަމެއް ނޫން. ކުރަން ޖެހޭ ކަމެއް. އިނގޭތޯ؟ އެކަމް އެއީކީ މީގެ ސިފަޔަކަށް ނުވޭ. ސިފަޔަކަށް މިވަނީ މިދަންނަވާ ވަރުގަދަ ޝަރުތު އޮތީމަ 50 ޕަސެންޓް ހޯދަން ޖެހޭތީ. އެހެންވީމަ ރައީސް މައުމޫން ދެއްކެވި ވާހަކަފުޅު އޮޅުވާލައިގެން ނޫނިއްޔާ އެއިން މި އަނެއް މި ޖާއިޒް ނޫން މާނަތަކެއް ނަގައިގެން ދައްކާ ވާހަކަތަކެއް މި ދައްކަނީ. އެއީކީ އެއްގޮތަކަށް އަޅުގަނޑުމެން ކޯލިޝަން ހަދަން ބޭނުންނުވާތީކީ ނޫން. ދެން އޭރު އޮތް މިސާލަކަށް 2008 ވަނަ އަހަރުގެ މަސްރަހަށް ބަލާކަމަށް ވަންޏާ، 2008 ވަނަ އަހަރު ރައީސް ނަޝީދު ވެސް ހަމަ ވަރަށް ގިނަ ބަޔަކާއެކީ ވާހަކަ ދައްކަވަމުން، ވާހަކަ ދައްކަވަމުން އެ ގެންދެވި ދެއްތޯ ހަމަ ގުޅުންތަކެއް. ދެން އެހެންވީމަ އޭރު ޑީއާރްޕީން ވެސް ހަމަ ޕީއޭއާ ކޯލިޝަން ހެދި. އެކަމަކު ހަމަ ތި ވާހަކަ ތީގަ އަނެއް ކޮޅަށް ވެސް އެބަ ދެއްތޯ. ކޯލިޝަން ހެދުމަކީ ނުހެދޭނެ ކަމެއް ކަމަށް ދައުލަތުގެ ގާނޫނު އަސާސީގެ ވަޒީރުންނަކީ ރައީސުލްޖުމްހޫރިއްޔާ މި ވަކި ގޮތަކަށް އައްޔަން ކުރައްވަން ޖެހޭ ބައެއް ކަމަށް، ޕާޓީ ކޯލިޝަން ހަދައިގެން ތިބޭ ބަޔަކަށް ވަކި އަދަދަކަށް މި ކޯލިޝަނަށް މި ކެބިނެޓް ޕޯސްޓް ނުދޭން ލިބެން ނުޖެހޭނެ ކަމަށް އެންމެ ވަރުގަދަ ވާހަކަފުޅު ދެއްކެވީ އޭރު ހަސަން ސައީދު ދެއްތޯ؟ އޭރު އޭގަ ތިއްބެވި ބޭފުޅުން ދެއްތޯ ދެއްކެވީ. އެކަމް މި އޭރު އެ ބޭފުޅުން އެ ވާހަކަ ދައްކަވާ މިހާރު ހަނދުމަފުޅެއް ނެތް. އެހެންވީމަ މޫސުމަށް އަންނަ ބަދަލު އަންނާނެ. މި ސިޔާސީ ހުރިހާ މީހުންނަށް ވެސް އިނގޭތޯ. އެހެން އަންނަ ބަދަލު. އެކަމް ރައީސް މައުމޫން ދެއްކެވި ވާހަކަފުޅަކީ ކޯލިޝަނަކީ މައިގަނޑު ގޮތެއްގަ ބަރުލަމާނީ ނިޒާމެއްގެ ސިފައެކޭ. ބައެއް ސިޔާސީ ބޭފުޅުން ސިފަކުރައްވަނީ ގައުމީ މަސްލަހަތު އޮތް ގޮތަކީ ރައީސް ވަހީދުގެ ބޮޑު ކޯލިޝަން ތެރޭގަ ބައިވެރިވެވަޑައިގެން އެއް ކެންޑިޑޭޓަކު ނެރުއްވައިގެން ރިޔާސީ އިންތިހާބު ކާމިޔާބު ކުރެއްވުމޭ. މި ކޮންގޮތަކަށްތޯ ޕީޕީއެމުން މަނިކުފާނުގެ ޓީމުން ދެކެވަޑައިގަންނަވަނީ؟ މިހާރު އޮތް ހާލަތަށް ބަލާއިރު، ރައީސް ވަހީދު ކޯލިޝަންގެ ބައިވެރިވުމުގެ ފުރުސަތު ނޫނިޔާ ޕީޕީއެމުން ބައިވެރި ވެދާނެ؟ ނޫން، ނޫން، ނޫން. ޕީޕީއެމަކު ބައިވެރި ނުވާނެ އިނގޭތޯ. އެއީ އަޅުގަނޑުމެންނެއް ގަބޫލެއް ނުކުރަން، ޕީޕީއެމުން ގަބޫލެއް ނުކުރަމޭ ރައީސް ވަހީދުގެ ކޯލިޝަނަކީ ބޮޑު ކޯލިޝަނެއް ކަމަކަށް. އިނގޭތޯ. އަޅުގަނޑުމެންނަށް އަދަދުތަކާ، ސިޔާސީ ހަރަކާތްތެރިކަމާ، އިންތިޚާބު ކާމިޔާބު ކުރެވި މިންވަރާ ބަލާއިރު، އަޅުގަނޑުމެން ނުދެކެމޭ އެއީ ބޮޑު ކޯލިޝަނެއް ކަމަކަށް. އިނގޭތޯ. އެ ކޯލިޝަނުގަ ތިއްބެވި ޕާޓީތަކުން އިންތިޚާބުތައް ކާމިޔާބު ކުރައްވާ ހުރި ވަރަށް ބަލަންޏާސް، އަޅުގަނޑުމެން ނުދެކެމޭ އެއީ ބޮޑު ކޯލިޝަނެއް ކަމަށް. ދެން މި ބޮޑު ކޯލިޝަނެއްގެ ވާހަކަ ދައްކާއިރު، މި ފުރުސަތު އޮތޭ މީގެ ކުރިން. އިނގޭތޯ؟ މީގެ ކުރިން އޮތޭ ރައްޔިތުންގެ ކުރިމައްޗަށް އަޅުގަނޑުމެން ހުރިހާ އެންމެން ގޮސް ވޯޓަކަށް އަހައިގެން އަޅުގަނޑުމެންގެ ތެރެއިން ރިޔާސީ އިންތިޚާބަށް ނުކުންނާނެ އެކަކު ދެއްކުމުގެ ފުރުސަތު އޮތޭ. އެ ބޭބޭފުޅުންނޭ އެއްބަސްވެވަޑައި ނުގަތީ. ޕީޕީއެމް ތައްޔާރޭ އޭރުވެސް ދާން ރައްޔިތުންގެ އާންމު ވޯޓަކަށް. ކުރިމަތިލާނީ ގާސިމްތޯ، ޔާމީންތޯ، އުމަރު ނަސީރުތޯ، ތަސްމީންތޯ، ހަސަން ސައީދުތޯ، ޑޮކްޓަރ ވަހީދުތޯ ބެލުމަށް ވޯޓަކަށް ދާން އަޅުގަނޑުމެން ތިބީ ތައްޔާރޭ. އެ ބޭފުޅުން އެކަން ނުކުރެއްވި. އެހެންވީމަ އަޅުގަނޑުމެން ގަބޫލެއް ނުކުރަން އެ ބޭފުޅުން އެ ދައްކަވަނީ މި ފުޅާ ކޯލިޝަނެއްގެ ވާހަކައާ މި ވާހަކަތަކެއް ގަބޫލު. ޕީޕީއެމްގެ އަސާސީ ގަވާއިދު، ޕީޕީއެމަކީ އަނެއް މި އަނެއް ރޫލް ބޭސްޑް އަނެއް މި ޕާޓީއަކަށް މިވަނީ، އަނެކާ ޕްރިންސިޕަލް ބޭސްޑް ޕާޓީއަކަށް މިވަނީ. އުސޫލުތަކެއް ގަބޫލުކުރާ، ހަމަތަކަކާ އެއްގޮތަށް ކަންތައް ކުރާ ޕާޓީއެއް. އަޅުގަނޑުމެންގެ ކޮންގްރެސްގަ އަޅުގަނޑުމެންގެ އަސާސީ ގަވާއިދު ލިޔެ އެކުލަވާލާފަ އިންއިރު، އަޅުގަނޑުމެންނަށް އޭގެ ކުރިން ކޯލިޝަން ހައްދަވަން ބޭނުންފުޅު ބޭފުޅުން އެދިވަޑައިގެންނެވި ނަމަ، އަޅުގަނޑުމެންނަށް މި ޕްރައިމަރީއަކާ ނުލާ ރިޔާސީ ޓިކެޓް ދެވިދާނެ ގޮތެއް ހެދިއްޖާސް ކަންނޭނގެ. އިނގޭތޯ؟ ހެދުނީސް. އެކަމް މިހާރު އަޅުގަނޑުމެންގެ އުސޫލުތައް ލިޔެފަ އޮތްގޮތުން ރިޔާސީ ޓިކެޓް ޕީޕީއެމްގެ ބޭފުޅަކަށް ލިބުނީމަ، ދިނީމަ، ޕީޕީއެމްގެ ހުރިހާ މެމްބަރުންގެ ހައްގުގަ އެ ބޭފުޅަކު އެބަ ޖެހިވަޑައިގަންނަވާ ޕީޕީއެމްގެ އުސޫލުތަކާ އެއްގޮތަށް، އަދި ރައްޔިތުން ޕީޕީއެމާ ދޭތެރޭގަ ޝައުގުވެރި ވަނީ ކީއްވެގެންކަން ދައްކައިދިނުމަށްޓަކާ ސަރުކާރު ހިންގަން ހަވާލުވާން އެބަ ޖެހޭ. އަޅުގަނޑު މިބުނަނީ އަޅުގަނޑުމެން ޕާޓީން ވަކި ކަހަލަ އުއްމީދުތަކެއް ރައްޔިތުންނަށް ގެނެސް ދޭށޭ، ހާސިލް ކޮށްދޭށޭ. ޕާޓީ ސިޔާސީ ގޮތުން މި ހަރަކާތްތެރިވަނީ. އަޅުގަނޑުމެން ސިޔާސީ ގޮތުން ޕާޓީ ހަރަކާތްތެރިވެގެން މިއުޅެނީ ދެވަނަޔަށް، ތިންވަނަޔަށް، ހަތަރުވަނަޔަށް އަންނާކަށް ނޫނޭ. އެއްވަނަ ހޯދަން. ކުރިބޯށްޓާ ހަމަޔަށް ދާން. އެހެންވެ އެ ވިސްނުމާ އެ އަޒްމާ އަޅުގަނޑުމެން ހުންނަންވާނެ. އެ ނެތިގެންނެއް ނޫން، އެ ނެތިގެންނެއް ނޫން އަޅުގަނޑުމެން ކޮންމެހެން ކޯލިޝަން ހަދާ ވާހަކަ މި ދައްކަނީކީ. އެހެންވީމަ ކޮންމެ ޕާޓީއެއްގެ ވެސް އެ ޕާޓީއަކީ އެކަށީގެންވާ ހަރަކާތްތެރި ޕާޓީއަކަށް ވެފަ ހަކަތަ ހުރި ޕާޓީއަކަށް ވަންޏާ، އެމީހުން ފުރަތަމަ ވިސްނާނީ އެމީހުންނަށް މިކަން ކުރެވިދާނެތޯ. އެކަން ނުކުރެވޭނެ ކަމަށް ގަބޫލު ކުރާތީ ފުޅާ ކޯލިޝަނެއްގެ ވާހަކަ މި ދެކެވެނީ. ކުރިން ޕީޕީއެމުން ވެސް ހަމަ ކޯލިޝަން ހެދުމުގެ ވާހަކަތައް ދެއްކި ކަމަށް އަޅުގަނޑުމެންނަށް މައުލޫމާތު. މިސާލަކަށް އަދާލަތު ޕާޓީއާއެކު ކޯލިޝަން ހެދުމުގެ ވާހަކަތައް ވެސް ދައްކަވާފަ. ވަކި ހިސާބަކުން އަދާލަތު ޕާޓީ ޑޮކްޓަރ ވަހީދުގެ ކޯލިޝަނާ ގުޅުނުތަން މި ފެނޭ. ކޮބައިތޯ އެ ޕާޓީތަކާއެކު މި ކޯލިޝަން ނެހެދުނު ސަބަބަކީ؟ ޕީޕީއެމުން ހުށަހެޅި ޝަރުތުތައް އެ ބޭފުޅުން ގަބޫލު ނުކުރައްވަނީތޯ؟ މީގަ ޕީޕީއެމުން ތީ ވަރަށް ކުރިޔަކު ނޫން، ވަރަށް ފަހުން އަދާލަތަށް. އެއީ އަޅުގަނޑުމެންގެ ޕްރައިމަރީގެ ވޯޓަށް ދެ ދުވަހަށް، ތިން ދުވަހަށް ވެފަ އޮއްވަ މި އަޅުގަނޑުމެންގެ ވާހަކަތައް އެންމެ ފަހުން މި ގޮތަކަށް ފައިނަލް ވެގެން ދިޔަ. އޭ ކުރިން އަދާލަތުގެ އެކި ލެވެލްގެ ބޭފުޅުން އަޅުގަނޑުމެން ޕާޓީގެ އެކި ލެވެލް ބޭފުޅުންނާ ވާހަކަފުޅު ދައްކަމުން ގެންދެވި ކަންނޭނގެ. އަދާލަތާ ތި ސުވާލު ކުރެއްވިއްޔާ އެންމެ ރަނގަޅަށް އަދާލަތުން ޖަވާބު ދެއްވާނެ. އަޅުގަނޑު ދިވެހި ރައްޔިތުން ކުރިމަތީގަ ދަންނަވަން ބޭނުންވަނީ އަޅުގަނޑު މި ދައްކާ ވާހަކައެއް އަދާލަތުން ވަޑައިގެން ވިދާޅުވާށޭ މީ ދޮގެކޭ. އަދާލަތުގެ އިސް ބޭފުޅުންނާ އަޅުގަނޑުމެން ޕާޓީން އަޅުގަނޑާ އަބްދުރަހީމާ އަލީ އާރިފާ ޒަމީރާ ބައްދަލު ކުރިން. އަދާލަތުން އަޅުގަނޑުމެން ކައިރީގަ ވިދާޅުވި ތިމަންނަމެން ދެ ހުށަހެޅުމެއް ހުށަހަޅާނަމޭ. އަޅުގަނޑުމެން ދެންނެވި މަރުހަބާއޭ ދެ ހުށަހެޅުން ހުށަހަޅުއްވާށޭ. ދެ ހުށަހެޅުން ހުށަހެޅުއްވީމަ ދެން އަޅުގަނޑުމެން ދަންނަވާނެ މީގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް ފަސޭހަކަމާއެކީ ބަލައިގަނެގެން ނެގޯޝިއޭޓް ކުރެވޭނީ ކޮން ހުށަހެޅުމަކަށްތޯ. އެހެންވީމަ އެބޭފުޅުން އަޅުގަނޑުމެންނާ ވަކިވަޑައިގަތީ ދެ ހުށަހެޅުމެއް ހުށަހެޅުއްވުމަށް ވިދާޅުވެފަ ވަޑައިގަތީ. އެކަމް އެބޭފުޅުން ދެ ހުށަހެޅުމެއް ނޫން، އެއްވެސް ހުށަހެޅުމެއް ހުށަހެއް ނާޅުއްވާ. ދެން ފެނުނީ އޭގެ ދެތިން ދުވަސް ފަހުން ރައީސް ވަހީދާއެކީ ކޯލިޝަން ހެއްދެވިތަން. އެހެންވީމަ އެއީކީ އަޅުގަނޑުމެން ކޯލިޝަން ނުހެދީކީ ނޫން އަދާލަތަކަށް. ވާހަކަތަކެއް ދެކެވުނު. އަދާލަތުގެ އިސް ބޭފުޅުންނާ ވާހަކަތަކެއް ދެކެވުނު. އެބޭފުޅުން ވަޑައިގަތީ ދެ ހުށަހެޅުމެއް ހުށަހަޅުއްވަން. އޭގެ ތެރޭގަ އެއް ހުށަހެޅުމަކީ ތިމަންނަމެންގެ ތެރެއިން ތިމަންނަމެން ދައްކާ މި ރަނިން މޭޓަކު ޔާމީން އިޚްތިޔާރު ކުރާ ކަމަށް ވަންޏާ ދެން އިތުރުން ސަރުކާރުން ތިމަންނަމެން ލިބޭނެ ކިހާވަރެއްގެ ހިއްސާއެއް ހެއްޔޭ؟ ދެން އަނެއް ހުށަހެޅުމަކީ ތިމަންނަމެންގެ ރަނިން މޭޓް ޔާމީނަށް ގަބޫލު ނުކުރެވޭ ކަމަށް ވަންޏާ، ޕީޕީއެމަށް ގަބޫލު ނުކުރެވޭ ކަމަށް، ޔާމީނެއް ނޫން އޭރު، އޭރު އަޅުގަނޑު އަދި މި ރިޔާސީ ޕްރައިމަރީގެ ޓިކެޓް ނުއެއް ލިބޭ. ގަބޫލު ނުކުރެވޭ ކަމަށް ވަންޏާ ދެން ތިމަންނަމެން ޕާޓީއަށް ސަރުކާރުގެ ކިހާވަރެއްގެ ހިއްސާއެއް ލިބިދާނެތޯ؟ ތިމަންނަމެންގެ ވިސްނުންތަކެއް ކަރުދާހަކު އެކުލަވާލާފަ މި ދެ ހުށަހެޅުން ޔާމީނަށް ހުށަހަޅާނަމޭ ވިދާޅުވެފަ އެބޭފުޅުން ވަޑައިގަތީ. ދެން މި ދެ ހުށަހެޅުން ކުރެ ހުށަހެޅުމެއް އަޅުގަނޑުމެންނަކަށް ނުލިބޭ އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑުމެން އަދާލަތާއެކީ ކޯލިޝަން ނުހެދީކީ ވެސް ނޫން. އަދި އެބޭފުޅުން ވިދާޅުވި ކަމަކަށް އަޅުގަނޑުމެން ނޫނެކޭ ދެންނެވީކީ ވެސް ނޫން. އަޅުގަނޑުމެންނަށް އެބޭފުޅުންގެ ވިސްނުންފުޅު މި ދެންނެވި ދެ ހުށަހެޅުމުގެ ސިފައިގަ އަޅުގަނޑުމެންނަކަށް ލިބިފަކެއް ނުވޭ. އަދިވެސް ހަމަ އަޅުގަނޑު ސުވާލުތައް ދަންނަވާލާނަން. އެހެންނަމަވެސް އާދައިގެ މަތިން ކުޑަކުޑަ ވަގުތުކޮޅަކަށް ފަހު. ރާއްޖެ މިއަދު ޕްރޮގްރާމް ބައްލަވާ ބޭފުޅުން އަނެއްކާވެސް މަރުޙަބާ ދަންނަވަން. ކުރިންވެސް އަޅުގަނޑު ދަންނަވާލިހެން މިރޭގެ ރާއްޖެ މިއަދު އަޅުގަނޑުމެން ޚާއްޞަކޮށްލައިގެން މި ކުރިއަށް ގެންދަނީ ރިޔާސީ ކެންޑިޑޭޓުންގެ ތެރެއިން ޕީޕީއެމްގެ ރިޔާސީ ކެންޑިޑޭޓް ޢަބްދުﷲ ޔާމީންގެ ވިސްނުންފުޅު އަދި ރިޔާސީ އިންތިޚާބަށް ޕީޕީއެމް ވަމުންދާ ތައްޔާރީތަކާ ބެހޭ ތިބޭފުޅުންނާ ހަމައަށް އިތުރު މައުލޫމާތު ގެނެސްދިނުމަށް. އަނެއްކާވެސް މަރުޙަބާ ދަންނަވަން އިނގޭތޯ. އަޅުގަނޑު ހަމަ މި ބްރޭކަށް ދިޔުމުގެ ކުރިން ފާހަގަކުރައްވައިފި ކޯލިޝަން ހެދުމާ އަދި މި ކޯލިޝަން ހަދަން ވާހަކަ ދެއްކެވުނު ވާހަކަ. މިހާރު އޮތް ހާލަތަށް ބަލާއިރު، ބައެއް ބޭފުޅުން ވިދާޅުވަނީ ޕީޕީއެމުން މި ވިސްނުންފުޅު ހުރީ އެކަނި ރިޔާސީ އިންތިޚާބުގަ ވާދަ ކުރައްވައިގެން ކާމިޔާބު ކުރެއްވުމަށޭ. އެގޮތަށްތޯ ވިސްނުންފުޅު ހުރީ؟ އަދި އެގޮތަށް މި ވާދަ ކުރައްވައިފިއްޔާ ރިޔާސީ އިންތިޚާބު ކާމިޔާބު ކުރެއްވިދާނެތޯ؟ މި އަޅުގަނޑުމެންގެ ވިސްނުމުގަ އަޅުގަނޑުމެން އެބަ ޖާގަ ދެން. އަދިވެސް ހަމަ ކޮއެލިޝަން އަޅުގަނޑުމެންނަށް ހަދަން ބޭނުންވާ ބަޔަކަށް ކޮއެލިޝަން ހަދުމުގެ ފުރުސަތު އިނގޭތޯ. އެ ޖާގަ އެބަ އިނގޭތޯ. އެއްވެސް ސިޔާސީ ލީޑަރަކު، އަޅުގަނޑުމެން ޕާޓީ އެއްވެސް ސިޔާސީ ލީޑަރަކު އެ ފުރުސަތު ބަންދެއް ނުކުރޭ އިނގޭތޯ. މިރޭވެސް ހަމަ އަޅުގަނޑު ދަންނަވާލަން ތަކުރާރުކޮށް ވެސް އެ ފުރުސަތު އެބައޮތޭ. ދެން އޮތީ އެ ފުރުސަތު ނެތި މިސާލަކަށް ޕީޕީއެމުން ވިސްނަން ހެއްޔޭ ރިޔާސީ އިންތިޚާބު މި އެއްވަނަ ބުރުން ކާމިޔާބު ވެދާނެ ކަމަށް ދެއްތޯ. މި އަޅުގަނޑުމެން އުއްމީދު ވަރަށް ބޮޑު އިނގޭތޯ. އަޅުގަނޑުމެން ރިޔާސީ އިންތިޚާބަށް ނުކުމެ މިތިބީ މި ހަމަ ރައްޔިތުންގެ މި އިޙްސާސްތަކަށް ޖަވާބު ދިނުމަށްޓަކާ. އެހެން އަޅުގަނޑުމެން ޕާޓީގަ ރައްޔިތުން އެދޭ ގޮތަށް އަޅުގަނޑުމެންގެ ތެރެއިން ރިޔާސީ ކެންޑިޑޭޓަކު ދައްކާފަ މިއޮތީ އިނގޭތޯ. އެހެން އެ ރިޔާސީ ކެންޑިޑޭޓަކާ މުޅި ޕާޓީއާ ޕާޓީގެ މެމްބަރުން އެބަ ޖެހޭ މަސައްކަތް ކުރަން ރިޔާސީ އިންތިޚާބު ކާމިޔާބު ކުރެވޭތޯ ބަލަން. އެހެން އަޅުގަނޑުމެން މި މަސައްކަތް މި ކުރަނީ އަޒްމާއެކީ. އެހެން އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ހަމަ ރިޔާސީ އިންތިޚާބު ކާމިޔާބު ކުރުމުގެ އުއްމީދުގަ އަޅުގަނޑުމެން މި މަސައްކަތް މި ކުރަނީ އިނގޭތޯ. އަޅުގަނޑުމެން އެއްގޮތަކަށް ވެސް އެކަމަކާ ޖެހިލުންވެގެންނެއް ފަހަތަށް ޖެހޭކަށް އަޅުގަނޑުމެން ޚިޔާލެއް ނުކުރަން. އަދި ފުރަތަމަ ބުރުގަ މި ކޯލިޝަން ނެހެދި ކަމުގަ ވެސް ދެވަނަ ބުރުގަ ކޯލިޝަން ހެދުމުގެ ފުރުސަތު ނޫނިޔާ ވިސްނުންފުޅު ގެންގުޅުއްވަންތޯ؟ މި ފުރަތަމަ ބުރުގަ ކޯލިޝަން ހެދުމުގެ ވިސްނުން ވެސް އަޅުގަނޑުމެން އެބަ ގެންގުޅެމޭ އިނގޭތޯ. އެ ވާހަކަ މި ދަންނަވާލީ. ދެން އެކަން ނުވެ ދެވަނަ ބުރަށް ގޮއްސި ކަމަށް ވަންޏާ ހަމަ ޝައްކެއް ވެސް ނެތް ކޯލިޝަން ހަދާނެ އިނގޭތޯ. އޭރަށް މިހާރު އަޅުގަނޑުމެންނާއެކީ ކޯލިޝަން ހައްދަވަން ބޭނުންފުޅު ނުވާ ބޭފުޅުން ވެސް ޕާޓީތަކުން ވެސް އަޅުގަނޑުމެންނާއެކީ ކޯލިޝަން ހައްދަވާނެ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ. ރިޔާސީ އިންތިޚާބަށް ބަލާލާއިރު، މި ބައެއް ބޭފުޅުން ފާހަގަކުރައްވަނީ މެނިފެސްޓޯ އިއުލާން ކުރެއްވުމުގަ، މިއަދު މެނިފެސްޓޯގެ އެއްބައި އިއުލާން ކުރެއްވިގެން މި ދިޔައީ އެހެން ނޫންތޯ؟ މި ޕީޕީއެމްގެ މެނިފެސްޓޯއަށް ބަލާލާއިރު، ޕީޕީއެމްގެ ބޭފުޅުން ތިބި ނޫނީ އަދަދަށް ބަލާފަ ވެސް މެނިފެސްޓޯ މިއާލި ތަންކޮޅެއް ލަހޭ. މި މެނިފެސްޓޯ އެކުލަވާލުމުގަ ތިބޭފުޅުން ބައްލަވަނީ ކޮން ކަންތައްތަކެއްތޯ؟ އަދި މައިގަނޑު ގޮތެއްގަ މެނިފެސްޓޯގެ ހިމެނިގެން ދާނީ ކޮން ކޮން ކަންތައްތަކެއްތޯ؟ މި ލަހެއް ނޫން ދެއްތޯ؟ ކޮން ޕާޓީއެއްގަތޯ މެނިފެސްޓޯ އޮތީ؟ އެއްވެސް ޕާޓީގެ މެނިފެސްޓޯއެއް އަދި މި އިއުލާނެއް ނުކުރޭ، ޝާއިއެއް ނުކުރޭ އިނގޭތޯ. އެއްވެސް ޕާޓީގެ މެނިފެސްޓޯ އަދި ޝާއިއެއް ނުކުރޭ. ހަމަ އެކި ޕާޓީތަކުގެ ލީޑަރުންނާ ޕާޓީތަކުގެ އިސް ބޭފުޅުން އެ ޕާޓީތަކުން ކޮށްދެއްވާނެ ބައެއް ކަންތައްތަކުގެ ވާހަކަ ވިދާޅުވުން ވެގެންދާނެ. އެކަމް އެއްވެސް ކަހަލަ ސްޓްރަކްޗަރޑް ގޮތަކަށް މި ތައުލީމާ ބެހޭ ސިޔާސަތު، ސިއްހަތާ ބެހޭ ސިޔާސަތު، އިޖްތިމާއީ އެހެން ރައްކާތެރިކަމާ ބެހޭ ސިޔާސަތު، މިކަހަލަ ސިޔާސަތުތަކެއްގެ މެނިފެސްޓޯގެ ހުރި ޗެޕްޓަރުތަކެއް އެއްވެސް ލީޑަރަކު ވިދާޅެއް ނުވޭ. އެންމެ ތަފްސީލުކޮށް މިހާތަނަށް އެ ވާހަކަ ދައްކަމުން މި އަންނަނީ ވެސް ޕީޕީއެމް އިނގޭތޯ. އެކަމަކު މެނިފެސްޓޯއަކީ އޭގެ ޒާތުގެ ޑޮކިއުމަންޓެއްގެ ސިފައިގަ އެކުލަވާލެވި، ޗާޕު ކުރެވެން ދެން ވެސް މިހާރު ތައްޔާރުކޮށްފަ ހުރި ޗެޕްޓަރުތަކަށް ވެސް ހަމަ ބަދަލު އަންނާނެ، ދިރުން އަންނާނެ ކަންތައްތައް ދެއްތޯ. އެހެންވެގެން އަޅުގަނޑުމެން ބޭނުމެއް ނުވޭ، އަޅުގަނޑުމެންނަކަށް ގަބޫލެއް ނުކުރެވޭ، އަދި ލަސްވެއްޖެ ކަމަކަށް މެނިފެސްޓޯއެއް ޗާޕުކޮށްގެން ރައްޔިތުންނަށް ބަހަން ލަސްވި ކަމަކަށް ގަބޫލެއް ނުކުރެވޭ. ވަރަށް ގިނަ މަސައްކަތެއް އެބަ ކުރެވޭ. އަނެއްކާ އެ މަސައްކަތެއް ކުރެވޭއިރު، އެކި ދާއިރާތަކުގެ މަސައްކަތް ކުރާއިރު، އެ ދާއިރާތަކުގެ ގުޅުން ހުރި ފަރާތްތަކާ އެކީ މަޝްވަރާތައް ވެސް އެބަ ކުރެވެމުންދޭ އިނގޭތޯ. މިހާރު މިސާލަކަށް ޒުވާނުންގެ މެނިފެސްޓޯ އެކުލަވާލުމަށް މަސައްކަތް ކުރަމުންދާއިރު، ހަމަ ޒުވާނުންގެ ހަމަ ގްރޫޕްތައް ގެނެސްގެން ވާހަކަ ދެކެވެމުން އެބަދޭ. ތައުލީމީ ސިޔާސަތާ ބެހޭ މެނިފެސްޓޯގެ މަސައްކަތް ކުރިއިރު ހަމަ ތައުލީމީ ދާއިރާގެ ބޭފުޅުންނާ އަދި ހަމަ ރަސްމީކޮށް މިހާރުވެސް މި ދާއިރާގަ މި މަސައްކަތް ކުރައްވާ އިސް ބޭފުޅުން ގެނެސްގެން ހަމަ މަޝްވަރާ ކުރެވޭ. ސިއްހީ ދާއިރާ ހަމަ މިހެން މިދަނީ އިނގޭތޯ. އެހެންވީމަ ވަރަށް ގިނަ މަސައްކަތެއް ކުރެވޭ. އެހެންވީމަ މި މަސައްކަތްތަކުގެ އަލީގަ މި އަޅުގަނޑުމެންގެ މެނިފެސްޓޯގެ އެކުލަވާ މި ލެވެނީ ހަގީގަތުގަވެސް އަޅުގަނޑުމެން ގަބޫލުކުރާ މި ރައްޔިތުންނަށް މިހާރު އެންމެ ބޮޑަށް ބޭނުންވާނެ ކަންތައްތަކަށް ޖަވާބުދާރީ ވާ ވަރުގެ މި ޕޮލިސީތަކެއް އެކުލަވާލެވެނީ. އެހެންވީމަ މެނިފެސްޓޯ ލަހެއް ނުވޭ. އެ މެނިފެސްޓޯގެ ހަމަ މަސައްކަތް އަދިވެސް ހަމަ މިދަނީ ކުރިއަށް. އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ މި އަނެއް ރައްޔިތުން ފޫހިވިޔަކަ ނުދޭނަން. ކޮންމެ ހަފްތާއެއްގެ ކަހަލަ ގޮތަކަށް މި ރައްޔިތުންނަށް އެންމެ ބޮޑަށް ބޭނުންވާ މި ދާއިރާއެއްގެ ވާހަކަތަކެއް އަޅުގަނޑުމެން މެނިފެސްޓޯގަ މި ޝާއިޢު ކުރަމުން އިޢުލާން ކުރަމުން ގެންދާނެ. އެހެން ސިޔާސީ ޕާޓީތަކުގެ ބޭފުޅުން ވެސް ފާހަގަކުރައްވާ އެއްކަމަކީ، ރިޔާސީ އިންތިޚާބާ ކައިރިވަމުން ދާވަރަކަށް މި ވައުދުވުމާ ކަންތައްތައް ކޮށްދޭނެ ވާހަކަ ސިޔާސީ ބޭފުޅުން ވިދާޅުވާނެ. އެހެންނަމަވެސް، މެނިފެސްޓޯގަ ހާއްސަކޮށް ހިމެނެން ޖެހޭ ކަންތައްތަކަކީ ހަގީގަތުގަވެސް އެ ކަންތައްތައް ކުރެވޭނެ ކަންތައްތަކެއް. ރިޔާސީ ކެންޑިޑޭޓުންގެ ތެރެއިން ރައީސް ނަޝީދު މި ޕްރޮގްރާމަށް ވަޑައިގެން ވިދާޅުވި، އެ ބޭފުޅުން ހުށަހަޅުއްވާ ކަންތަކީ ހަގީގަތުގަވެސް ކުރެވޭނެ ކަންތައްތަކެއް، ޓެސްޓް ކޮށްފަ ހުރި ކަންތައްތަކެއް. ކިހާ ވަރަކަށް ޔާމީން ޔަގީންކަމަށް؟ މި އަޅުގަނޑުމެން ޕާޓީގަ ތިބި ލީޑަރުންނަކީ ސިޔާސީ މީހުން، ސީރިއަސް މީހުން އިނގޭތޯ. އަޅުގަނޑުމެންނަކީ ސީރިއަސް ބައެއް. އަޅުގަނޑުމެންގެ ސަރުކާރެއްގަ އެކި ހިސާބުގަ މަސައްކަތް ކުރުމުގެ މި ނަސީބު މި ލިބުނީމަ އަޅުގަނޑުމެން އެކަން ޕްރޫވް ކޮށްދީފިން އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑުމެންނަކީ ސީރިއަސް ބައެއް. އަޅުގަނޑުމެން ރައްޔިތުންނަށް އޮޅުވާލާކަށް ވާހަކަތަކެއް ނުދައްކާނަން. އަދި ރައްޔިތުންނަކަށް މި ނުފުއްދޭ ވަރުގެ ވައުދުތަކެއްގެ ވާހަކައެއް ނުދައްކާނަން އިނގޭތޯ. އެ މެނިފެސްޓޯ ވެސް އެކުލެވިގެން ދާނީ އަޅުގަނޑުމެންނަށް ގަބޫލު ކުރެވޭ، ހާސިލު ކުރެވޭ ވަރުގެ ސިޔާސަތުތަކެއްގެ މައްޗަށް ބިނާވެގެން. އަދި މިކަންކަމުގަ ފައިސާ ހޯދާނެ ގޮތާ ބެހޭގޮތުން މިހާތަނަށް މި އިޢުލާނު ކުރެވުނު ކަންކަމުގަ ހަމަ މިހާރު މި ބަޖެޓުގެ ތެރެއިން، 15 ބިލިއަން ބަޖެޓުގެ ތެރެއިން މިކަންކަން ކުރާނެ ގޮތް އަޅުގަނޑު ކިޔާދެމުން މިހާތަނަށް މި އައީ އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑުމެންނަކީ މި ދެންނެވި ގޮތަށް މި ވައުދުތަކެއް މި އަނެއް ހުސް ވައުދުތަކެއް ގޮތަށް ކުރާނެ ބައެއް ނޫން. ދެން ރައްޔިތުންނަށް މިހާރު އޮތް މި ތަޖުރިބާ ކުރެވެން އޮތް ކަމަކީ، އަޅުގަނޑުމެންނަކީ ވެސް މި ސަރުކާރުގެ މަގާމުތަކެއްގަ މީގެ ކުރިން ތިބި ބައެކޭ. ދެން ރައީސް ނަޝީދާ، ރައީސް ނަޝީދު އަރިހުގަ ތިބޭ ބޭފުޅުންނަކީ ހަމަ ސަރުކާރެއް ހިންގުމާ ރައްޔިތުންނަށް ދޭންވާ ޚިދުމަތް ދިނުމުގަ ރައްޔިތުން އެ ބޭފުޅުން ތަޖުރިބާ ކޮށްފަ ތިބި ބައެކޭ. އެހެންވީމަ އަޅުގަނޑުމެންގެ މެނިފެސްޓޯ ކޮންމެހެން އަޅުގަނޑު މި އެމްޑީޕީގެ މެނިފެސްޓޯއަކަށް ފާޑުކިޔާކަށް ނެތިން. އެއަކަށް ފާޑުކިޔަނީކީ ނޫން. އެއެއް ނޫން. އަޅުގަނޑު ބޭނުންވަނީ އަޅުގަނޑުގެ މެނިފެސްޓޯ ވިއްކަން. އެހެންވީމަ އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ ވެއްޖެ އަޅުގަނޑުމެންގެ އެންމެ ބޮޑު އަމާޒަކަށް ވެގެން މިއުޅެނީ އިޤްތިޞާދު ހަމަ ދުވެލި އެހެން މުޅިން އެހެން ލެވަލަކަށް ގެންނަން ކުރާ މަސައްކަތް. އެކަމް އެއިން އަޅުގަނޑަކަށް ނުފެނޭ އެހެން ޕާޓީއެއްގެ ލީޑަރެއްގެ މެނިފެސްޓޯއަކުން. ބައެއްކަހަލަ އިންޑަސްޓްރީ ސިނާއަތްތަކުގެ ވާހަކަ އެބަ ދައްކަވާ. އެކަމް އެ ސިނާއަތްތަކުން މިސާލަކަށް އެކަމެއް ހިނގާ ލޮކަލިޓީއަކަށް ނޫނީ އެކަމެއް ހިނގާ ރަށަކަށް ސަރަހައްދަކަށް އެއިން ފައިދާތަކެއް ލިބިދާނެ. އެކަމް އެއީ ގައުމުގެ މުޅި އިޤްތިޞާދީ ދުވެލި މައްޗަށް ޖައްސާ ވަރުގެ އަނެއް އިމްޕެކްޓެއް ނޫނީ އިމްޕެޓަސްއެއް ދޭ ވަރުގެ ކަމަކަށް ނުވޭ. ބައެއްކަހަލަ މަޝްރޫޢުތަކަށް މި ބަލާކަމަށް ބައެއް ޕާޓީތަކުން ދެން ޕާޓީއަކަސް އަނެއް މި ނަމެއް ދަންނަވާކަށް ނެތިން، މަޝްރޫޢަކަސް ނަމެއް ދަންނަވާކަށް ނެތިން. އެކަމް އަޅުގަނޑުމެން މި އަޅުގަނޑުމެންގެ އިޤްތިޞާދީ މަޝްރޫޢުތަކުގަ ނޫނިއްޔާ އަޅުގަނޑުމެން އިޤްތިޞާދީ ތަޞައްވުރުގަ މި ހިމަނާ ކަންކަމަކީ ހަމަ އިޤްތިޞާދު ދަންނަ ކޮންމެ މީހަކަސް ގަބޫލު ކުރެވޭނެ އެކަންކަން ހާސިލް ވެއްޖެ ކަމަށް ވަންޏާ އިޤްތިޞާދު މުޅިން އެހެން ފަށަލައަކަށް މި މައްޗަށް ޖައްސާދާނެ މި ކަންތައްތައްކަން އެއީ. މި މެނިފެސްޓޯގަ ރައްޔިތުންގެ އަޑު ނޫނީ ރައްޔިތުން ބޭނުންވާ ކަންތައްތައް ހިމެނުމަށް ވެސް ތިބޭފުޅުން ވެސް ސިޔާސީ ބޭފުޅުން ވެސް މަސައްކަތް ކުރައްވާނެ. ކިހާވަރަކަށް ރައްޔިތުންގެ އަޑު ނޫނީ ކިހާވަރަކަށް މެނިފެސްޓޯ އެކުލަވާލެއްވުމުގަ ރައްޔިތުން ބޭނުންވާ ކަންތައްތައް ތިބޭފުޅުން ބެއްލެވިންތޯ؟ މީގަ މި މެނިފެސްޓޯގަ އަޅުގަނޑުމެން މި އެކުލަވާލަނީ އަޅުގަނޑުމެންގެ ނަޒަރުގަ ހަމަ ރައްޔިތުން ބޭނުންވާ ކަންތައްތައް. އިނގޭތޯ؟ ރައްޔިތުން ބޭނުންވާ ކަންތައްތައް ނޭނގެނީކީ ނޫން ސިޔާސީ މީހުންނަކަށް، ސިޔާސީ ޕާޓީތަކަށް ނޭނގެނީކީ ނޫން. އިނގޭތޯ؟ އެހެންވީމަ ރައްޔިތުން ބޭނުންވާ ކަންތައްތަކާ ބެހޭގޮތުން، އެކި ދާއިރާތަކާ ބެހޭގޮތުން މި އަނެއް ޔޫއެންއާ، ވޯލްޑް ބޭންކާ އަދި އިޤްތިޞާދީ ކަންތައްތަކަށް ބަލާކަން ވޯލްޑް ބޭންކް އެތައް ބައިވަރު ރިޕޯޓްތަކެއް އެހެރީ ލިޔެފަ. އިނގޭތޯ؟ އަދި އިޖްތިމާޢީ ކަންކަމާ މަސްތުވާތަކެއްޗާ ޒުވާނުން ރީހެބިލިޓޭޓް ކުރުމާ ބެހޭގޮތުން ވެސް އެހެރީ ހަމަ އެތައް ބައިވަރު ރިޕޯޓްތަކެއް ވެސް ލިޔެފަ. އެ ދިރާސާތައް ކޮށްފަ، އެ ދިރާސާތައް ކޮށްފައި ހުންނަނީ ރައްޔިތުންގެ ތެރެއިން މިކަންކަމަށް އިންވޯލްވާ ގްރޫޕްތަކާ ހަމަ ސަރވޭތައް ވެސް ކޮށްގެން މަޝްވަރާ ވެސް ކޮށްގެން ދެއްތޯ؟ އެހެންވީމަ އަޅުގަނޑު މިއުޅެނީކީ އަނެއް މި އަލުން ބަލުން ކަމެއް ފަށައިގަންނާކަށް ނޫން. މީ ވަރަށް ގިނަ މި ލިޓްރެޗާ ނޫނިއްޔާ ވަރަށް ގިނަ މި ކަރުދާސް މިކަންކަމާ ބެހޭގޮތުން ލިޔެވި ދިރާސާތައް ކުރެވިފަ ހުރި ކަންތައްތައް. ދެން އެ ކަންތައްތަކުގެ އަލީގަ އަޅުގަނޑު މިއުޅެނީ ރައްޔިތުން ބޭނުންވާ ކަންތައްތަކުގަ އެ އެންމެ ފަސޭހައިން ނޫނީ އެންމެ ފުރިހަމަޔަށް ހާސިލްވާނެ ގޮތަކަށް އަޅުގަނޑުމެންގެ ޕޮލިސީތައް ބައްޓަން ކުރަން. އެހެންވީމަ މީ ރައްޔިތުންގެ އިޙްސާސްތައް ނޭނގި ނޫނީ ރައްޔިތުންގެ އިޙްސާސްތަކާ ތިމާގެކަމެއް ނެތް އުސޫލުތަކެއް ނޫން އަޅުގަނޑުމެންގެ މެނިފެސްޓޯގަ މި ހިމެނެނީކީ. މެނިފެސްޓޯގަ މިހާތަނަށް ފާހަގަކުރެވޭ ބައެއް ކަންތައްތަކަށް ބަލާލާއިރު، މެނިފެސްޓޯ ގައުމިއްޔަތާ އިސްލާމް ދީނަށް އިސްކަން ދޭނެ ކަމަށް ރަނިންމޭޓް ވަނީ ފާހަގަކުރައްވާފަ. އަދި ހަމައެއާއެކު އިޖްތިމާޢީ ފޭރާން ހަލާކުވަމުންދާ މައްސަލައެއް ވެސް އަލިއަޅުއްވާލައްވާފައި. ކީއްވެގެން ކަމަށްތޯ ގަބޫލުކުރައްވަނީ ރާއްޖޭގެ އިޖްތިމާޢީ ފޭރާން ހަލާކުވަމުންދަނީ؟ މަނިކުފާނު ދެކެވަޑައިގަންނަވާ ގޮތުގަ އެ ފޭރާން، ހަލާކުވަމުންދާ އިޖްތިމާޢީ ފޭރާން ހައްލުކުރުމަށް ނޫނީ ރަނގަޅުކުރުމަށް އޮތް ހައްލަކީ ނޫނީ ކުރެވޭނެ ކަންތައްތަކީ ކޮބައިތޯ؟ މީ ވަރަށް ގިނަ ކަންތައް ދެއްތޯ. އަޅުގަނޑުމެންގެ މިއަދުގެ ތައުލީމީ ސިޔާސަތުގަ މި ދަރިން ބިނާކުރުމުގަ، ތަރުބިޔަތު ކުރުމުގަ އެންމެ ބޮޑު ދައުރެއް މީގަ އެބައޮވޭ. އެއީ ކުރިއަށް އޮތް ތަނުގަ މި އާރުލާ ގޮތަކަށް މިކަން ދަމަހައްޓަން ބޭނުން ކަމަށް ވަންޏާ އެންމެ ބޮޑު ބައެއް މިއަންނަނީ ތައުލީމާ ތަރުބިޔަތުގެ ނިޒާމުގެ ތެރެއިން ދެއްތޯ. އޭގެ ވާހަކަތަކެއް މިއަދު މި އަނެއް ތައުލީމާ ބެހޭ ސިޔާސަތުގެ ތެރޭގަ އަޅުގަނޑުމެން މި ދެއްކި އެ އެއްބައި. ދެން އެ ތަކުރާރު ކުރާކަށް ނެތިން. ދެން މިއޮތް އަނެއް ކަމަކީ އަޅުގަނޑުމެންގެ މި އަނެއް ލޯ އެންޑް އޯޑަރ ސިޗުއޭޝަން ނޫނީ ލޯ އެންޑް އޯޑަރއާ އިޖްތިމާޢީ ދާއިރާގެ ބައެއް އެހެން ކަންތައްތަކުގެ ތަޞައްވުރު އަޅުގަނޑުމެން ހުށަހަޅާއިރު މީގެ އަނެއް ބައި މި ރައްޔިތުންނަށް އިވިގެން ދާނެ. އިނގޭތޯ؟ އަޅުގަނޑަށް ފާހަގަކުރެވޭ އެންމެ މި ބޮޑެތި ކަންތައްތަކުގެ ތެރޭގަ އަޅުގަނޑު ބައެއް ކަންތައްތައް ދަންނަވާލާނެ، މީ ކުރިން ވެސް ދަންނަވާފަ ހުރި ކަން. އެކަމް މީކީ ސިޔާސަތެއް ނޫން. މީ މިކަން ދިމާވި ސަބަބު ދަންނަވުމަށް ދަންނަވާ ވާހަކަތަކެއް. އިނގޭތޯ؟ ގާނޫނު ތަންފީޒު ކުރުމުގެ ހިތްވަރު ހަމަ މި ސަރުކާރުގެ ނެތިގެން ދާތަން އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ. ސަރުކާރާ ދައުލަތުގެ ނެތިގެން ދާތަން އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ. ބޮޑެތި މައްސަލަތައް ހަމަ ދިގުލައިގެން ދިޔުމާ، އަދި އެ މައްސަލަތައް ހައްލު ނަޔަސް. އެއީ ވަކި ޖިނާއީ މައްސަލަތަކެއް ނޫން. އެއީ ފައިސާއާ ކޮރަޕްޝަންގެ މައްސަލަތައް ކަމަށް ވިޔަސް އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ހަމަ މުއައްސަސާތަކުގެ މައްސަލަތައް ދިގުލައިގެން ދާތަން. އިނގޭތޯ؟ ދެން ހަމަ އެގޮތަށް މިކަހަލަ ބޮޑެތި ކަންކަމުގަ އަޅާނުލެވި ދިޔުމާ، ސިޔާސީ ލީޑަރުން ފާޅުގަ މި ގާނޫނަށް އަރައިގަތުމަށް، އަދި މީހުންގެ ހައްގުތަކަށް އަރައިގަތުމަށް ގޮވާލަމުން ދިޔުމާ، އަދި އެކަންކަން ނުހުއްޓުވުމާ، ގާނޫނަށް ކިޔަމަންތެރި ނުވުމަށް މި ހިތްވަރުދޭ ދިނުމާ، މިކަހަލަ އެތައް ކަންތައްތަކަކުން ގާނޫނަކީ ރައްޔިތުން ގަބޫލުކުރަން ޖެހޭ އެއްޗެއް ނޫންކަމުގަ ވަރަށް ގިނަ މީހުންނަށް ވިސްނޭ ފެންވަރަށް އަޅުގަނޑުމެންގެ މި ސިޔާސީ ލީޑަރުންގެ ހަރަކާތްތެރިކަން މިހިރީ އިތުރު ކުރައްވާފަ. ދެން އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ މިކަންކަމާ އެކީ ވެސް، މިކަންކަމާ އެކީ އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ މި ކަންކަން ހަވާލުވެގެން ކަންކަން ނިންމަން ޖެހޭ ތިބި މުއައްސަސާތަކުން އެބޭފުޅުންނަށް އެހެރަ ހުރަސްތަކެއް ހުރެގެން ނަމަވެސް، އަޅުގަނޑު ކުށްވެރި ކުރަނީކީ ނޫން. އެއީ ރިސޯސް ލިބުމުގަ ދަތިތަކެއް ހުރެގެން ނަމަވެސް، ނޫނިއްޔާ އެބޭފުޅުންގެ މުއައްސަސާތަކަށް އެހެން ފަރާތަކުން މި އުނދަގޫކޮށް ދަތިކުރާތީ ކަމުގަ ވީނަމަވެސް، ބިރުދައްކާތީ، މީގެ ކޮންމެ ސަބަބަކާ ހެދި ނަމަވެސް، ފެނިގެން މިދަނީ މުއައްސަސާތަކުން މިކަންކަމަށް އަމަލީ ސިފަ އައުން ލަސްވާތަން. އިނގޭތޯ؟ ވަކި މުއައްސަސާއެއް ވެސް ނޫން، ހަމަ ހުރިހާ މުއައްސަސާތަކުން ވެސް. އިނގޭތޯ؟ އެހެން ވީމަ މި ފެންނަނީ ގާނޫނުގެ ބާރު ދަމަހައްޓަން މި ދައުލަތުން މި ކުރާ މަސައްކަތުގަ އެވަރު އާރުލާ މަސައްކަތެއް ފެނިގެން ދާތަން ނުފެންނަނީ އަޅުގަނޑުމެން. ފެނިގެން ނުދަނީ. މީ ސަބަބުތައް. އެހެން މި ސަބަބުތަކަށް އެޑްރެސް ކުރެވޭނެ ޕޮލިސީތަކަކާ ތަންފީޒު ކުރެވޭނެ ކަންތައްތަކެއްގެ ވާހަކަ އަޅުގަނޑުމެން މި ދެންނެވި ގޮތަށް އަޅުގަނޑުމެންގެ ދެން ހުރި މެނިފެސްޓޯގެ ބައެއް ޗެޕްޓަރތަކުގަ އަޅުގަނޑުމެން މި ރައްޔިތުންނާ ހަމަޔަށް ގެނެސްދޭނަން. ބައެއް ބޭފުޅުން ފާހަގަކުރައްވަނީ މެނިފެސްޓޯގެ ކަންތައްތައް ހިމެނިދާނެ، މިސާލަކަށް މިވެނި ކަމެއް ކުރާނަމޭ، މިވެނި ކަމެއް ކުރާނަމޭ. އެހެންނަމަވެސް މެނިފެސްޓޯއާއެކު ބޭނުން އެބަވޭ އެކަން ކުރާނެ ގޮތުގެ ޕްލޭނެއް ވެސް. އެކަން ކުރާނީ މިހެންނޭ، މިހެން ހަދާފިޔާ މިހެންނޭ ވާނެ. އެހާވަރަށް ޑީޓެއިލްސް، އެހާވަރަށް ތަފްސީލް ބޭނުންވޭ. އެ ތަފްސީލް ލިބޭނެ އިނގޭތޯ، އެ ތަފްސީލް ލިބޭނެ. އެހެން ވެގެން އަޅުގަނޑުމެން މެނިފެސްޓޯގަ ހިމެނޭ ބައެއް ކަންތައްތަކާ އިޤްތިޞާދީ ދާއިރާގެ ބައެއް ކަންތައްތަކާ ބެހޭގޮތުން ބައެއް ތަފްސީލާ އެކީ މި ވާހަކަ މި ދަންނަވަނީ. މިސާލަކަށް، އަޅުގަނޑު ދެންނެވިން ދެއްތޯ، އަޅުގަނޑުމެންގެ ސަރުކާރެއް އިރާދަކުރެއްވިއްޔާ މި 4-5 އަހަރެއްގެ ތެރޭގަ ރާއްޖެއަށް ބޭނުންވާ ހަމަ ކޮންމެ ރަށަކަށް ބޭނުންވާ ދިވެހި ޑޮކްޓަރެއް ތަމްރީން ކުރާނަމޭ. އޭގެ ތަފްސީލު ވެސް އެރުވިން. ކޮންމެ އަހަރަކު 50 ޑޮކްޓަރުން ތަމްރީން ކުރާކަމަށް ވަންޏާ އެކަން ބަޖެޓުގެ ތެރެއިން ކުރާނީ ކިހިނެއްތޯ؟ އެ ތަފްސީލް އެރުވިން. ހަމަ އެގޮތަށް ބަލިމީހުން ރާއްޖޭން ބޭރަށް އުފުލުމަށްޓަކާ މި ކޮމާޝަލް އެއާލައިން އަޅުގަނޑުމެން ގައުމާ ދޭތެރޭ، އަޅުގަނޑުމެން ގައުމަށް ޖައްސާ އުދުއްސާ މި މަތިންދާބޯޓު ކުންފުނިތަކާއެކީ އަޅުގަނޑުމެން އެގްރިމެންޓްތަކެއް ކުރެވިއްޖެ ކަމަށް ވަންޏާ މިހާރު 150,000 ޑޮލަރު ދީގެން ރިޕެޓްރިއޭޓް ނޫނީ އުފުލަން ޖެހޭ މީހަކު ގާތްގަނޑަކަށް 10 ވަރަކަށް ހާސް ނޫނީ 15 ވަރަކަށް ހާސް ޑޮލަރުގެ ތެރޭގަ އުފުލޭނެ ކަމަށް މިކަންކަމުގެ ތަފްސީލް މިދަނީ ދެމުން ދެއްތޯ. އެހެން އަޅުގަނޑުމެން މިދަންނަވާ ކަންތައްތަކުގަ އަޅުގަނޑުމެން ތަފްސީލް އެބަ ދެމޭ. އިނގޭތޯ؟ ތަފްސީލް ދެން. އެހެންވީމަ އެއީ މި އުސޫލުތައް ތަންފީޒު ކުރުމަށް ހުރި ސްޓްރެޓެޖީތައް. އެހެން މެނިފެސްޓޯއިން އިޢުލާން ވެގެން ދާއިރު އެ ސްޓްރެޓެޖީތައް ހުންނާނެ. އިނގޭތޯ؟ އެކަމު ހުރިހާ ސްޓްރެޓެޖީއަކީ އޭގެ ޒާތުގަ ޝާއިޢު ނުކުރެވޭ އެއްޗަކަށް ވެދާނެ. އެކަމު ދައުލަތެއް ހިންގަން ސަރުކާރެއް ހިންގުމަށް ހަވާލު ވާއިރު، އުސޫލުތަކާ ޕޮލިސީތަކެއްގެ ވާހަކަ ދައްކާ ކަމަށް ވަންޏާ އެއާ އެކީ ސްޓްރެޓެޖީތަކެއް އޮންނާނެ. އެއީ ޑިބޭޓުގަވެސް އެކަހަލަ ވާހަކަތަކެއް އަންނާނެ. އިނގޭތޯ؟ އެހެން އަޅުގަނޑުމެން މި ތައްޔާރު ކުރާ މެނިފެސްޓޯގަ ނޫނީ މި އަޅުގަނޑުމެން މި ތައްޔާރު ކުރާ ޕްލޭންތަކުގަ އަޅުގަނޑުމެން މި މަސައްކަތް ކުރަނީ އަނދިރީގަ ތިބެގެނެއް ނޫން. ތަޖުރިބާ ނެތް ބަޔަކު ވެސް ނޫން މިކަން ކުރަނީ. އަދި އިލްމީ ޤާބިލްކަން ނެތް ބަޔަކު ވެސް ނޫން މިކަން ކުރަނީ. އެހެން އަޅުގަނޑުމެން ހަމަ ސްޓްރެޓެޖީއާ އެކީ އަޅުގަނޑުމެން މިކަންކަން އިރާދަކުރެއްވިއްޔާ ހާސިލް ކުރާނަން. އާދެ، މިއަދު ފާހަގަކުރެއްވި ކަމަށް މަނިކުފާނު މި ރިޔާސީ އިންތިޚާބު މިނިވަން އިންސާފުވެރި އިންތިޚާބެއް ރާއްޖޭގަ ބޭއްވުމަށް ހުރަސްތަކެއް ހުރި ކަމަށް ގަބޫލު ކުރެވޭ ވާހަކަ. މި ކޮބާތޯ ހުރި ހުރަސްތަކަކީ އަދި އެ ހުރަސްތައް ނައްތާލުމަށް ތިބޭފުޅުން ޕީޕީއެމް އިން ގަބޫލު ކުރާ ގޮތުގަ ކުރެވޭނެ ކަންތައްތަކަކީ ކޮބާތޯ؟ މި އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުން ވެއްޖިއްޔާ މި އަނެއް ދައުލަތެއް ހިންގުމުގަ މި މިސާލު ދައްކައިގެން، ސިޔާސީ ލީޑަރުން މިސާލު ދައްކައިގެން އެހެން މީހުންނަށް އިބްރަތެއް ހާސިލްވާ ގޮތަށް ކަންތައް ކުރެވޭނެ ދެއްތޯ؟ އެހެންވީމަ ދައުލަތަކުން ރިޔާސީ މި އިންތިޚާބަކަށް ހަމަޔަށް ދާއިރު ދައުލަތަކުން ކުރާ ކަންކަމަކީ ވެސް އެހެން ރައްޔިތުންނަށާ، އެހެން ޕާޓީތަކަށާ، ސިޔާސީ މީހުންނަށް ގަބޫލު ކުރެވޭ ކަންކަން ކަމަށް ވާންވާނެ. އިނގޭތޯ؟ އެހެންވީމަ، މި އަޅުގަނޑު އޭގެ ތަފްސީލަށް ދާކަށެއް ނެތިން. އިނގޭތޯ؟ މިއަދު އަޅުގަނޑު އޭގެ ބައެއް ތަފްސީލް ދިނިން. އެހެންވީމަ ތަކުރާރު ކުރާކަށް ނޫން. އެހެންވީމަ ދައުލަތުން ކަންކަން ކުރައްވާއިރުވެސް، ދައުލަތުގެ ފައިސާ ބޭނުން ކުރެވޭ ގޮތާ، ޚަރަދުތައް ކުރެވޭ ގޮތާ، މިކަންކަމަކީ ހުރިހާ ސިޔާސީ ލީޑަރުންގެ ތެރޭގަ އިންސާފާ އެއްގޮތަށް ކުރެވޭ ކަންތައް. އެންމެންނަށް އީކުއަލް މި ޕްލޭއިން ފީލްޑެއް ނޫނީ ލެވެލް ޕްލޭއިން ފީލްޑަކާ އެއްގޮތަށް ކުރެވޭ ކަންތައްތޯ ރައީސުލްޖުމްހޫރިއްޔާ އެބަޖެހޭ ކަށަވަރު ކުރައްވަން. އިނގޭތޯ؟ މި ސިޔާސީ ލީޑަރުންގެ ދަތުރުތަކަށް ބެލިނަމަވެސް، އަދި ސިޔާސީ ލީޑަރުން މި އަނެއް މި ސަރުކާރުގެ ތެރެއިން ހިންގައިދޭން ބުނާ މަޝްރޫއުތަކަށް ބެލިނަމަވެސް، އަދި ސިޔާސީ ލީޑަރުން ޕާޓީތަކުން ރައްޔިތުންގެ މަޖިލިސް މެމްބަރުންނާ އެހެން މެމްބަރުންތައް އެހެން ޕާޓީތައް ގެންދެން މި ގެންދާތަން ފެންނަ ކަމުގަ ވިނަމަވެސް، އެބަ ޖެހޭ މިސާލުން ދައްކައިދޭން ތިމަންމެންނަކީ ސަރުކާރެއް ހިންގަން ރައްޔިތުން މި އަމާނާ ހަވާލު ކުރާވަރުގެ ގާބިލް އަދި އެވަރުގެ ތެދުވެރި ބައެއްކަން ދައްކައިދޭން ވެސް އެބަ ޖެހޭ. އެހެންވީމަ ގުޑް ގަވަނަންސަކީ ވެރިކަމުގަ ތިބޭ ބަޔަކު އަދި ވެރިކަމަށް އަންނަން ތިބޭ ބަޔަކު ރައްޔިތުންނަށް ދައްކައިދޭން ޖެހޭ ކަމެއް. ފެއާ ޕްލޭއަކީ ވެރިކަމުގަ ތިބި ބަޔަކު އަދި ވެރިކަމަށް އަންނަން ޝައުގުވެރިކަން ހުންނަ ބަޔަކު އެހެން ރައްޔިތުންނަށް ދައްކައިދޭން ޖެހޭ ކަމެއް. އިންސާފު ގާއިމްކުރަން ދައްކާ ވާހަކަޔަކީ އަދި މުއައްސަސާތަކަށް އިޙްތިރާމް ކުރުމަށް އަދި ގާނޫނު އަސާސީ ދަމަހައްޓަން ވާހަކަ ދައްކާ ބަޔަކު މިސާލުން ދައްކައިދޭން ޖެހޭ އެއީ ހަމަ ހަގީގަތުގަވެސް ގާނޫނު އަސާސީ ދަމަހައްޓަން މަސައްކަތް ކުރާ ބައެއްކަން. އެހެންވީމަ ކޮންމެ ބަޔަކު ދައްކާ ވާހަކައިގެ އެ ބައެއްގެ ޓްރެކް ރެކޯޑުން އެ ބަޔަކު މިނެ ކިރާނެ. އެހެންވީމަ ގާނޫނު އަސާސީ ދަމަހައްޓަން މިހާތަނަށް މި އެކި އެކި ސިޔާސީ ޕާޓީތަކަށާ ސިޔާސީ ލީޑަރުންނަށް އެ ބޭފުޅުންނަށް އެ ފުރުސަތު ލިބިވަޑައިގަތީމަ ކިހާވަރަކަށްތޯ އެކަންކަން ކުރެވިފަ ތިބީ ރައްޔިތުން އެ ތިބީ ފާރަވެރިކަމާއެކީ ބަލަން. އާދެ، ޕީޕީއެމުން ތަކުރާރުކޮށް ވިދާޅުވާ އެއްޗެއް މި ސަރުކާރު ދަމަހައްޓަން މަސައްކަތް ކުރައްވާނެ ކަމަށް. އަދި އެއާއެކު މި ސަރުކާރަށް ބައެއް ފަހަރު ފާޑު ކިޔާތަން ވެސް، ޕީޕީއެމްގެ މެމްބަރުން ފާޑު ކިޔާތަން ވެސް އެބަ ފެނޭ، މަޖިލީސް ތެރެއިން ވެސް އަދި މަޖިލީހުން ބޭރުން ވެސް. ބައެއް ބޭފުޅުން ވިދާޅުވަނީ ދިމައެއް ނުވޭ، އެއްކޮޅުން މި ފާޑު ކިޔަނީ، އަނެއްކޮޅުން ދަމަހައްޓަން މަސައްކަތް ކުރަނީ. އަދި ހުރިހާ ކަމެއް ކްރެޑިޓް ނަންގަވަންޏާ ހުރިހާ ކަމެއްގެ ވެސް ނަންގަވަން ޖެހޭ، ރަނގަޅު ކަންތައްތަކުގެ ވެސް ނުރަނގަޅު ކަންތައްތަކުގެ ވެސް. ކީއްތޯ ވިދާޅުވަނީ؟ ނޫން، އެއީ އެބޭފުޅުންގެ ވިސްނުންފުޅު ގޯހީ. އިނގޭތޯ؟ ސަރުކާރު ދަމަހައްޓަން މަސައްކަތް ކުރުމަކީ ސަރުކާރު ނެތިދާ ވަރުގެ ކަމެއް ސަރުކާރަށް މަޖިލީހުގެ ތެރެއިން ކުރިމަތި ވެއްޖެ ކަމަށް ވަންޏާ ޕީޕީއެމުން އަމަލުކޮށްފަ އޮތީ ކިހިނެއްތޯ ބައްލަވާ. އެކަމަކު، ސަރުކާރުން ރައްޔިތުންގެ މަސްލަހަތު ނެތްގޮތުގަ ނޫނިޔާ ސަރުކާރުން މި ގާނޫނާ ޚިލާފަށް ކަމެއް ދާކަމަށް ވަންޏާ އެކަންކަމަށް ފާޑުކިޔާ މަގުދައްކާ ސަރުކާރު މަގަށް އެޅުވުމަކީ ޕީޕީއެމުން ކުރަންޖެހޭ ކަމެއް. ޕީޕީއެމް މި އިއްތިހާދުގެ ބައިވެރިވެގެން މިތިބީކީ ކޮންމެހެން ރައީސް ވަހީދުގެ ރިޔާސީ އިންތިޚާބަކަށް ފައިދާ ހުރި ކަންތައްތަކެއް ކޮށްދޭކަށެއް ނޫން. އަޅުގަނޑުމެން މި އިއްތިހާދުގެ ބައިވެރިވެގެން މިތިބީ ސަރުކާރު ހިންގުމުގަ ސަރުކާރު މި ހިނގަނީ ރައްޔިތުންނަށް ފައިދާ ހުރި ގޮތަކަށްތޯ ކަށަވަރު ކޮށްދޭން. އެހެންވީމަ ސަރުކާރު ހިނގާ ހިނގުމުގެ ތެރޭގަ މަގުން ކައްސާލައިގެން ދާ ކަންތައްތަކުގަ ޕީޕީއެމުން ފާޑު ކިޔާފަ ހުންނާނެ. އަދި ކުރިއަށް އޮތްތަނުގަވެސް ފާޑު ކިޔާނެ. އެއީ އަޅުގަނޑުމެން މިދެންނެވި ގޮތަށް އަޅުގަނޑުމެންނަކީ އުސޫލުތަކަށް ތަބާވެގެން ކަންކަން ކުރާ ބައެއް. އެހެންވީމަ ސަރުކާރަކުން ކުރާ ހުރިހާ ކަމަކީ ކޮންމެހެން ޕީޕީއެމުން ތާއީދު ކުރަން ޖެހޭ ކަމެއް ނޫން. އަދި ސަރުކާރުން ފައިސާ ހޯދަން ނޫނީ ހިންގާ ހުރިހާ މަޝްރޫއުތަކަކީ ކޮންމެހެން ސަރުކާރަށް ޕީޕީއެމުން ތާއީދު ކުރަން ޖެހޭ ކަމެއް ނޫން. އޭގަ ހަމަ ސިޔާސީ ޕާޓީތަކުގެ ޚިޔާލު ތަފާތުވުން ހުންނާނެ. އަދި އަޅުގަނޑުމެން ޕާޓީގެ އެކި ވެރިންގެ ފެންވަރުގަވެސް އަޅުގަނޑުމެން ޕާޓީ ކުރާ ކަންތަކުގަވެސް ޚިޔާލު ތަފާތުވުން ހުންނާނެ. އެކަމް އޭގެ މާނަޔަކީ ސަރުކާރު ދަމަހައްޓަން އަޅުގަނޑުމެން މަސައްކަތް ނުކުރަނީކީ ނޫން. އެހެންވީމަ، އެގޮތަށް ވާހަކަ ދިމާނުވޭ ވިދާޅުވަނީ ތަންކޮޅެއް ތިލަކޮށް ވިސްނާވަޑައިގަންނަވާ ބޭފުޅުން. ޕީޕީއެމުން މި ސަރުކާރު ދަމަހައްޓާތީ މި ސަރުކާރު ދެމި މިއޮތީ. އެކަން ހަމަ ދިރާސާ ކުރާ ހުރިހާ ސިޔާސީ މި އަނެއް ފަންނީ މީހުންނަށް އެކަން އެނގޭނެ. އެނގޭތޯ؟ މި ސަރުކާރު ދެމެހެއްޓިފަ މި ނޫނީ މި ސަރުކާރު މި އޮތީ ޕީޕީއެމް ދަމަހައްޓާތީ. ޕީޕީއެމާ އެއް އަދަދަކަށް މި ސަރުކާރު ދަމަހައްޓާކަށް ރައްޔިތު މަޖިލިސްގެ މެމްބަރުން ތިބި އެހެން ޕާޓީއެއް ނޫނީ އެތި އިއްތިހާދުގެ ތެރޭގަވެސް ޖުމްލަ ނޯންނާނެ. އެހެން މި ސަރުކާރު ޝައްކެއް ވެސް ނެތް ދެމި މި އޮންނަނީ ހަމަ ޕީޕީއެމުން ދަމަހައްޓާތީ. އާދެ، ކުރިން ފާހަގަ ކުރައްވާފަ ރިޔާސީ އިންތިޚާބަށް ވަޑައިގަންނަވާއިރު ކޯލިޝަން ހެދުމުގެ ފުރުސަތު އަދިވެސް އެބަ އޮތޭ. އަދި އެހެން އެ ފުރުސަތު ނެތިއްޔާ ހަމަ އެއްކޮށް އެކަނި ވެސް ރިޔާސީ އިންތިޚާބު ކާމިޔާބު ކުރެއްވޭނެ. ރިޔާސީ އިންތިޚާބު ކާމިޔާބު ކުރައްވުމަށް މަސައްކަތަށް ހުރަސްތަކެއް އެޅިދާނެތޯ ނޫނީ ގޮންޖެހުމަކަށް ވެދާނެތޯ މިހާރު ޑޮކްޓަރ ވަހީދު އެކުލަވާލައްވަމުން ގެންދަވާ ބޮޑު ކޯލިޝަން؟ ނޫން، އަޅުމެން ގަބޫލެއް ނުކުރަން ހުރަހަކަށް ވާކަމަކަށް. އަޅުމެން ގަބޫލެއް ނުކުރަން ހުރަހަކަށް ވާކަމަކަށް. މި ޕްރޮގްރާމް ފެށިއިރުވެސް ތި ސުވާލު ކުރެއްވި. އަޅުގަނޑު ހަމަ ތަކުރާރުކޮށް ދަންނަވަނީ އަޅުގަނޑުމެންނަށް ގަބޫލު ކުރެވޭ ވަރުގެ ސްޓްރެންތެއް ކަމަކަށް އަދި އަޅުގަނޑުމެން ނުދެކެމޭ އެ ކޯލިޝަނަކީ. ކޯލިޝަނުގެ ސިޔާސީ ލީޑަރުން އެބަ ތިއްބެވި ގަބޫލު ކުރަން. އިނގޭތޯ؟ ބާކީ ހުރި އެކަމަކު ޕާޓީތަކުން ކޯލިޝަނުގެ އެ ވިދާޅުވާ އަދަދުގެ މެމްބަރުން ތިބި ކަމަކަށް އަޅުގަނޑުމެން ގަބޫލެއް ނުކުރަން. މެމްބަރުންގެ ވޯޓު ދެއްތޯ ވޯޓަކީ. ސިޔާސީ ލީޑަރަކަށް ވެސް އަދި ސިޔާސީ ޕާޓީއެއްގެ އާންމު މެމްބަރަކަށް ވެސް ލިބެނީ އެއް ވޯޓު ދެއްތޯ. އެހެންވީމަ އެ މެމްބަރުންނަކީ އެތާ ތިއްބެވި ސިޔާސީ ލީޑަރުންނަކީ ތިވަރުގެ ރައްޔިތުންގެ އަނެއް މި ޕުލްއެއް ގެނެވޭ ވަރުގެ މި އަނެއް ލީޑަރުން ކަމަށް ވަންޏާ އެބޭފުޅުންނާ އެކީ އެބޭފުޅުންގެ ޕާޓީތަކުގަ ތިއްބަވާނެ ވަރަށް ގިނަ އާންމު މެމްބަރުން މިހާރުވެސް ވަދެވަޑައި. އެ ބޭފުޅުން ފާހަގަކުރައްވާ އެއްކަމަކީ ރިޔާސީ އިންތިޚާބާ ކައިރިވަމުން ދާވަރަކަށް ދެން ހުރި ޕާޓީތައް ވެސް އެބޭފުޅުންނާ ގުޅިވަޑައިގަންނަވާނެ. ބޮޑު ކޯލިޝަނެއްގެ ތެރެއިންނޭ ޑޮކްޓަރ ވަހީދު ނުކުމެވަޑައިގަންނަވާނީ. އަޅުގަނޑުމެން ދަންނަވާލަން އޮތީ ރިޔާސީ އިންތިޚާބު މި ކައިރިވަމުން ދިޔަ ވަރަކަށް އަޅުގަނޑުމެން ޕާޓީގެ އާންމު މެމްބަރުންގެ އަދަދު މިދަނީ އިތުރު ވަމުންނޭ. އިނގޭތޯ؟ އެހެން އެބޭފުޅުން ޕާޓީއަށް މި އަނެއް ޓީމް އެއްކުރެއްވިދާނެ ކަންނޭނގެ. އެކަމު ޓީމްގެ 11 ކުޅުންތެރިން ނެތިއްޔަކާ އެ ޓީމްގެ ބޭނުމެއް ނެތް ދެއްތޯ؟ އަޅުގަނޑުމެން ހަމަ ދަންނަވާލަން އޮތީ ހަމަ އެބޭފުޅުން އެ މަސައްކަތް ކުރައްވާށޭ. އަޅުގަނޑުމެން މިކުރާ މަސައްކަތަކީ އަޅުގަނޑުމެން ޕާޓީން ކޯލިޝަން ހަދަން މަސައްކަތް ކުރުމާ އެކީ އަޅުގަނޑުމެން މިކުރާ މަސައްކަތަކީ އަޅުގަނޑުމެން ޕާޓީއަށް ވޯޓު ދޭނެ އާންމު މެމްބަރުން އިތުރު ކުރުމަށް މަސައްކަތެއް. ރިޔާސީ އިންތިޚާބަށް ޕީޕީއެމުން ކެމްޕޭން ކުރައްވަމުން ގެންދަވާއިރު، އެ ކުރީ ސަފުގަ ހަމަ ކެމްޕޭން ކުރައްވަމުން ގެންދަވަނީ ނޫނިއްޔާ މަނިކުފާނަށް ކެމްޕޭން ކުރައްވަމުން ގެންދަވަނީ ކުރީގެ ރައީސް މައުމޫން. ބައެއް ބޭފުޅުން ވިދާޅުވާ އެއްޗެއް މި ރައީސް މައުމޫނަށް 2008 ގަ ރައްޔިތުން ނޫނެކޭ ބުނީ. މިފަހަރު ރައީސް މައުމޫން ނުކުމެވަޑައިގެން ކެމްޕޭން ކުރެއްވީމަ ނޫނީ މަނިކުފާނަށް ކެމްޕޭން ކުރެއްވީމަ އެކަން ރައްޔިތުން ނޫނިއްޔާ މި ޕީޕީއެމްގެ މެމްބަރުންގެ އިތުރަށް ދެން އެހެން ޕާޓީތަކުން ބަލައިގަންނާނެތޯ؟ ޝައްކެއް ވެސް ނެތެއް ނޫންތޯ ބަލައިގަންނާނެކަން. ރައީސް މައުމޫން އޭރު ނުކުމެވަޑައިގަތީ ރައީސް މައުމޫން ދެއްތޯ؟ ދެން ރައްޔިތުން ނޫނެކޭ ބުނިކަމަށް ތި ވޯޓުން ސިފަވެގެން ދޭކަންނޭނގެ. އިނގޭތޯ؟ އެކަމް އަޅުގަނޑެއް ގަބޫލެއް ނުކުރަން އެ މުޅިން އެހެން ކަމަކަށް. އެއީ އެހެން ހުރިހާ ޕާޓީތައް އަދި ތި ވިދާޅުވި ކަހަލަ ހުސް ވައުދުތަކާ ދޮގުތަކާ ހަދައިގެން އެހެން ޕާޓީތަކުން ރައްޔިތުންނަށް އޮޅުވާލައިގެން ހޯދި ވޯޓެއް ދެއްތޯ؟ އެވަރުން ވެސް ވަރަށް ކުޑަކުޑަ ތަފާތެއް އެ ތަފާތަކީ. އިނގޭތޯ؟ ދެން އިސާހިތު ފެނިގެން މިދިޔައީ އޭރު ތި ވިދާޅުވި މި ފުޅާ އަދި މިހާރަށްވުރެން ބޮޑު ފުޅާ ކޯލިޝަނެއް ރޫޅިގެން ދިޔަތަން ފެނުނީ. އަދި ކޯލިޝަން ރޫޅިގެން ދިޔުމާއެކީ 3 އަހަރުގެ ވެރިކަމެއް ނިމިގެން އައިތަން މި ފެނުނީ. ދެއްތޯ؟ އެހެންވީމަ އެއިން ސިޔާސީ ތަޖުރިބާތަކެއް ހާސިލު ކުރަން ވެސް އެބަ ޖެހޭ ކަންނޭނގެ. އެހެންވީމަ މިހާރު ރައީސް މައުމޫން ނުކުމެވަޑައިގެން މަސައްކަތް ކޮށްދެއްވަނީ ހަމަ އަޅުގަނޑުމެން މި ޕާޓީގެ އުސޫލުތައް ވެސް ނިޔާ ކުރާ ގޮތުން އަދި އެމަނިކުފާނު ރައްޔިތުންނަށް އަޅުގަނޑުމެން ޕާޓީ މެދުވެރިކޮށް ހަމަ މި ރައްޔިތުންނަށް ޚިދުމަތް ކޮށްދެއްވުމަށް އަޅުގަނޑުމެން ޕާޓީގެ ފަރާތުން މި ދައްކާ ވާހަކަތައް ހަގީގަތަކަށް ހެދުމަށްޓަކާ ހަމަ މި ވަރަށް ހީވާގިކަމާ މުރާލިކަމާއެކީ މަސައްކަތް ކުރައްވަނީ. އެއިން އަޅުގަނޑަށް ވޯޓު އިތުރު ވާކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. ނުކުންނަ ރިޔާސީ ކެންޑިޑޭޓަކީ ރައީސް މައުމޫނެއް ނޫން. އެކަމް ރައީސް މައުމޫނުގެ ސިޔާސީ ފިކުރަށް ތާއީދު ކުރުމާ އެކީ، އަދި މިހާރު އަޅުގަނޑުމެން ރައްޔިތުންނަށް ބޭނުންވާ ކަންތައްތަކެއް ވަރަށް މުރާލިކަމާ ހަލުވިކަމާއެކީ ގެނެސް ދޭން އަޅުގަނޑާ ޖަމީލާ އަޅުގަނޑުމެން ޕާޓީން އަޅުގަނޑުމެން ނުކުމެ މިއުޅެނީ. އެހެންވީމަ އަޅުގަނޑުމެން ޕާޓީއަށް ރައީސް މައުމޫނަކީ ހަމަ ވަރަށް އަގުހުރި ރައުސްމާލެއް. އިނގޭތޯ؟ ރައީސް މައުމޫނަށް ތާއީދުކުރާ އެތައް މީހުންތަކެއް އެބަތިބި. އެކަމު އެމީހުން ކޮންމެހެންނެއް މި ރައީސް މައުމޫން 2008 ގަ މި އަނެއް އިންތިޚާބު ކާމިޔާބު ވެވަޑައި ނުގަތުމަކީ ރައީސް މައުމޫނަށް އޮތް ޝައުގުވެރިކަން ރައްޔިތުންގެ ތެރޭ ކެނޑިގެން ދާ ކަމެއް ކަމަކަށް އަޅުގަނޑެއް ގަބޫލެއް ނުކުރަން. ޝައުގުވެރިކަން އެބައޮތް. އެމަނިކުފާނު ކުރައްވާ ޒިޔާރަތްތައް އަޅުގަނޑުމެން އެބަ ފެނޭ ދެއްތޯ؟ އެހެންނަމަވެސް މިފަހަރު ޕީޕީއެމުން ރިޔާސީ އިންތިޚާބަށް މި ނުކުންނަނީ ޔާމީނާ ޖަމީލާ. އެހެންވީމަ އަޅުގަނޑުމެން ޕާޓީއަށް ނުވަދެ ތިބި މި އިންޓެލެކްޗުއަލް ތައުލީމީ މީހުން ވެސް އަދި ހޭލުންތެރި މީހުންތަކެއް ވެސް އެމީހުން ބަލާނެ. މި ނުކުންނަ މީހުންގެ މި ޓްރެކް ރެކޯޑަކީ ކިހާވަރެއްގެ ޓްރެކް ރެކޯޑެއްތޯ، ކިހާ ވަރަކަށް އެމީހުން ދައްކާ، އެމީހުން އެ ދައްކާ ވާހަކަތައް ކިހާ ވަރަކަށް ހާސިލު ކުރުމުގެ ގާބިލްކަން އެބަހުރިތޯ، އަދި މެނިފެސްޓޯގެ އެކަށައަޅާ ޕޮލިސީތައް ހާސިލް ކުރުމުގެ އެކަށީގެންވާ ސްޓްރެޓެޖީތަކެއް ދެންމެ އެއްސެވި ގޮތަށް އެކަށީގެންވާ ސްޓްރެޓެޖީތަކެއް ހުރި ބައެއްތޯ، މި މީހުންނަކީ މިވަރު ކަމެއް ހަވާލު ކުރާ ވަރުގެ ބައެއްތޯ މި ރައްޔިތުން މި ޑިސައިޑް ކުރާނެ. އެކަން ޑިސައިޑް ކުރާއިރު އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުން ވެއްޖެއްޔާ އަޅުގަނޑުމެން ސީރިއަސް ބަޔަކަށް ވާތީ މިހާ އަވަހަށް ރަނިން މޭޓަކު ވެސް އިއުލާން ކޮށްގެން އަޅުގަނޑުމެންގެ ފުލް ޓީމްގެ މަސައްކަތް މި ފެށީ. އެހެން ޕާޓީތަކުން އަދި އެއުޅުއްވަނީ އެކަމުގަވެސް ވަރަށް ފަހަތުގަ ދެއްތޯ. އަދި ކުރިން ޕްރޮގްރާމް ފައްޓަން ވެސް ފާހަގަ ކުރެއްވި މި ޓީވީތަކުން އަޑު ކެނޑިގެން ދިޔަ ވާހަކަ. އަދި ބައެއް ބޭފުޅުން ވެސް ފާހަގަ ކުރައްވާ ގޮތުގަ ޕީޕީއެމްގެ ނޫނިޔާ ރިޔާސީ އިންތިޚާބުގެ މަސައްކަތް ކުރިއަށް ދާއިރު ނޫނިޔާ އިންތިޚާބަށް ކެމްޕޭން ކުރަމުން ދާއިރު އެހާވަރަކަށް އަޑެއް ނީވޭ. ކުރިއަށް އޮތް ތަނުގަ މި އިންތިޚާބުގަ ކެމްޕޭންއާ ނޫނިޔާ މެނިފެސްޓޯގެ ބައިތަކާ އެއްކޮށް މި އަޑު އިވިގެން ދާނެތޯ؟ ޝައްކެއްވެސް ނެތް އިވިގެން ދާނެ އިނގޭތޯ. އަޅުގަނޑުމެން ހަމަ މި ޗެނަލްގަވެސް ދަންނަވަން ބޭނުން ހަމަ މި ޗެނަލްގަ ސިޔާސީ ކޮންޓެންޓް ވެސް އިތުރު ކުރައްވާށޭ އިނގޭތޯ. އެއީ ރައްޔިތުންނަށް އެބަ އެނގެން ޖެހޭ ދެއްތޯ. ރައްޔިތުންނަށް ބެލެންސްޑް، މާނަ ވިސްނުމަށް ވިސްނޭ ވަރުގެ މައުލޫމާތަކެއް އެބަ ގެނެވެން ޖެހޭ. މި ޗެނަލަކީ ޕްރައިވެޓް ޗެނަލެއް ނޫން، ވަކި ވިޔަފާރިވެރިއެއްގެ ޗެނަލެއް ނޫން. އެހެން މި ޗެނަލް މިއަށްވުރެން ފުޅާކޮށް މި އަނެއް ރައްޔިތުންނަށް ހުޅުވާލަ ދެއްވައިފި ކަމަށް ވަންޏާ އެއީ އަޅުގަނޑުމެންގެ އިލްތިމާސް. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުން ވެއްޖެއްޔާ އެއީ ހަމަ ގާނޫނީ ޒިންމާއެއް ވެސް މެ. އިނގޭތޯ؟ ވޯޓު ލާއިރު ރައްޔިތުންނަށް ހުރިހާ މައުލޫމާތެއް އެނގެން ހެޔޮ ގޮތަށް ވޯޓު ލުމަކީ ދައުލަތަކުން ކުރަން ޖެހޭ ކަމެއް. އިނގޭތޯ؟ މި ތަމްރީން ދިނުމަށްޓަކާ ވެސް ދައުލަތުގެ ޗެނަލް އެބަ ޖެހޭ ހުރިހާ ޕާޓީތަކަކަށް ހުރިހާ ސިޔާސީ ލީޑަރުންނަށް އިންސާފުވެރިކަމާއެކީ ހުޅުވާލަން. ދެން ހުރި ޓީވީ ޗެނަލްތަކީ އަމިއްލަ ވިޔަފާރިވެރިންގެ ޗެނަލް ދެއްތޯ؟ އެހެންވީމަ އެ ޗެނަލްތަކުން ނުލިބޭ ފުރުސަތު އަޅުގަނޑުމެންނަށް މި ޗެނަލުން ލިބިގެން ދާނެ ހުރިހާ ސިޔާސީ ލީޑަރުން. ހަމަ އެއާއެކީ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ އަޅުގަނޑުމެން މި ޓީވީތަކުން މީޑިއާއިން އަޅުގަނޑުމެންނަށް މި ފުރުސަތު ބަންދުކޮށްލުމާ ގުޅިގެން މި އަޅުގަނޑުމެންގެ ހަމަ ވަރަށް ގާތް މި އެކުވެރި މި ބަޔަކު މިކަމަށް ހައްލެއް ގެނެވުމަށް މިހާރު މަސައްކަތް އެބަ ކުރޭ. ޓީވީ ޗެނަލެއް މި ހުޅުވުމުގެ މަސައްކަތް އެބަ ކުރޭ. ދެން އަޅުގަނޑުމެންނާ އެމީހުންނާއެކީ އެގްރިމެންޓެއް ކުރުމުގެ މަގުމަތީގަ މިއުޅެނީ އަޅުގަނޑުމެންނަށް އެ ޕްރޮގްރާމްގެ ކޮންމެސް ވަގުތުތަކެއް މި އަޅުގަނޑުމެންނަށް ހަމަ ބުކް ކޮށްދޭ. އެއާއެކީ ހަމަ އެހެން ޕާޓީތަކަށް ވެސް ފުރުސަތު މި ލިބިގެން ދާނެ ކަމަށް އެބޭފުޅުން ވިދާޅުވި. އަޅުގަނޑުމެންގެ އެއްވެސް މައްސަލައެއް ނެތް. އެކަމަށް އަޅުގަނޑުމެންނަށް ވެސް އެ ޕްރޮގްރާމު ހަމަ ވަގުތުތަކެއް ލިބެން ޖެހޭނެ ކަމަށް ޝަރުތުކޮށް މި އެކަހަލަ މަސައްކަތެއް އެބަ ކުރޭ. އެހެންވީމަ އެއީ އަޅުގަނޑުމެންނަށް ހަމަ ގައިމުވެސް އެހެން ޓީވީ ޗެނަލްތަކުން އަޅުގަނޑުމެންގެ އަޑު ކެނޑިގެން ދިޔަނަމަވެސް، މި ދަންނަވާ ޓީވީ ޗެނަލުން އަޅުގަނޑުމެންގެ މި ހަމަ ފެނިގެން ދާނެ، އަޑުތައް އިވެމުން ދާނެ އިނގޭތޯ. އާދެ، އެންމެ ފަހު ސުވާލު ގޮތުން އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުންވަނީ، ކީއްވެގެންތޯ ރައްޔިތުން މަނިކުފާނަށް ނޫނިޔާ ޔާމީނަށާ ޖަމީލަށް ވޯޓް ދެއްވަން؟ އަޅުގަނޑު ދެކޭ ގޮތުގައި އެއީ އަޅުގަނޑުމެންގެ ޓްރެކް ރެކޯޑާ، އަޅުގަނޑުމެން ޕްރޫވް ކޮށްދީފަ ހުރި ކަންތަކަށް ބަލާއިރު މި ޕެއާ ބީޓް ކުރެވޭވަރުގެ ޕެއާއެއް ދެން ފެންނަން ނެތީމަ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އަޅުގަނޑު ޓީމްގެ ފަރާތުން ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން މަނިކުފާނު ވަޑައިގެން ދެއްވީތީ އިނގޭތޯ. ވަރަށް ޝުކުރިއްޔާ އިނގޭތޯ. އާދެ، މިހާ ހިސާބުން މިރޭގެ ރާއްޖެ މިއަދު އަޅުގަނޑު ނިންމާލާނަން. އަޅުގަނޑު މިރޭގެ ރާއްޖެ މިއަދުގަ މި ގެނެސްދިނީ ޕީޕީއެމްގެ ރިޔާސީ ކެންޑިޑޭޓް އަބްދުﷲ ޔާމީނާ ރިޔާސީ ކެންޑިޑޭޓް ނޫނިޔާ ރިޔާސީ އިންތިޚާބަށް ޕީޕީއެމް ވަމުންދާ ތައްޔާރީތަކާ ބެހޭގޮތުން. އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން ކުރިއަށް ހުރި ޕްރޮގްރާމްތަކުގަ ދެން ކުރިއަށް ހުރި ރިޔާސީ ކެންޑިޑޭޓުންގެ ވާހަކަ ވެސް ބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނުމަށް އަޅުގަނޑު މަސައްކަތް ކުރަމުން ދާނަން. އެކަން ފާހަގަކުރަމުން މިހާ ހިސާބުން މިރޭގެ ރާއްޖެ މިއަދު އަޅުގަނޑު ނިންމާލާނަން. ޕްރޮގްރާމް ބެއްލެވީތީ ހުރިހާ ބޭފުޅުންނަށް ޝުކުރިއްޔާ. ވަރަށް ބާއްޖަވެރި ރެއަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް.